తీర్పులు ఏ విధంగా మొదలవుతాయి? How would judgments start? తీర్పులు ఏ విధంగా మొదలవుతాయి? ఇదందరికీ తెలియదు. తీర్పు ఉంది అని తెలుసు అంతవరకే. Many people know about the judgments, but they do not know how and when it's going to start. ఎలా స్టార్ట్ అవుతాయి? How do the judgments begin? మరణించిన తర్వాత తీర్పులు ఉంటాయి అనుకుంటున్నారా? Many people or some you might be thinking that judgment starts after one dies. ఎందుకంటే హెబ్రీయులకు రాసిన పత్రిక 6వ అధ్యాయం 1వ వచనం ఒకసారి చూడండి. Hebrews chapter 6 verse 1 హెబ్రీయులకు రాసిన పత్రిక 6వ అధ్యాయము మొదటి వచనము. కాబట్టి నిర్జీవ క్రియలను విడిచి మారు మనసు పొందుటయు దేవుని యందలు విశ్వాసమును బాప్తిసములను గూర్చిన బోధయు హస్త నిక్షేపమును మృతుల పునరుద్ధానమును నిత్యమైన తీర్పును అను పునాది మరలా వేయక క్రీస్తును అంటే పునాది మరలా వేయక. Therefore, leaving the discussions of elementary principles of Christ, let us go on perfection, not laying again the foundations of repentance from dead works and of faith toward God. It's talking about again laying the foundation. ఎందుకంటే నువ్వు బాప్టిజం తీసుకుంటే పరలోకానికి వెళ్తావు అని అంటారు. Many people says if you get baptized you will reach to heaven. బాప్టిజం తీసుకుంటే నీకు రక్షణ వస్తుంది అని అంటారు. Many people says if you are baptized you are saved. కానీ నువ్వు తీసుకునే బాప్టిజానికి లైఫ్ ఉంటుంది, దాని యొక్క విలువని నేర్పించరు. But they don't tell you about the importance of the salvation or the baptism that you have taken. తీర్పు ఉంది, నువ్వు నరకానికి వెళ్తావు అని అంటారు. Maybe they say there is a judgment and you will go to hell. నువ్వు దేవుణ్ణి నమ్ముకో, నువ్వు నరకానికి వెళ్తావు అంటారు. They will say if you believe in God you will not need to go to hell. నువ్వు ఎలా జీవించాలి, ఎలాగ జీవించడం వలన తప్పు చేయకుండా దేవుడికి ఇష్టంగా జీవిస్తావో నేర్పించరు. But they don't tell you how you ought to live and how you have to behave in this world. మారు మనసు అంటే ఒకడు దేవుణ్ణి తెలుసుకున్నాడు అంటే మారు మనసు పొందుకునే దేవుణ్ణి తెలుసుకునొస్తాడు. If there is a repentance after knowing God only, he starts going into repentance mode. Nu marchko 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 ante valaki ela telustundi marchukuntaniki nu avakasam ivali elaga marchukovala nu nerpinchali. But if you only focus on repent repent repent, how would they know what exactly is repentance unless you teach them? Kada nijanga cheppalante ikka nunde teerpulu modalavutunnayi. If you ask me, the judgment starts from here only. ఎందుకంటే ఎలాగ నేర్చుకోవాలి అనేది నేర్పించకుండా నువ్వు నేర్చుకుంటే పాపం వాళ్ళు ఎలాగ నేర్చుకుంటారు? How will they know if you don't teach them properly? కదా ఎలా తెలుస్తుంది? How will they know? అందుకనే క్రీస్తును కూర్చిన మూలోపదేశము మాని సంపూర్ణులగుటకు సాగిపోవుడి అన్నారు. ఈ సంపూర్ణత అన్నదే మీకు నేర్పిస్తున్నాను నేను. That's the reason Hebrews chapter 6 verse 1 says therefore leaving the discussions of elementary principles of Christ move on to perfection. దేవుడి వాక్యం అంటే అందరికీ ఇష్టమే. Many people like the word of God. వినాలనిపిస్తుంది. And they feel like hearing the word of God. ఈ వినేటప్పుడు అది ఎవరైనను సరే దేవుడు వారి వారి తప్పులను అన్యాయాన్ని చూపిస్తూ ఉంటారు అన్నది రియలైజ్ అవ్వాలి. Every person should realize when you are hearing the word of God will show your mistakes and all things pertaining to evil. Ide devuni swabhavam yokka lakshanam. This is the characteristics of God. Ante nuvu devudu sannidhiki vaste nee gurinche maatladtaru mari. But when you are coming to the presence of God, God will speak only about you and to you only. నీ నమ్మకం గురించే మాట్లాడుతూ ఉంటారు. నువ్వు ఏ విధంగా నమ్ముతున్నావో పరీక్షించుకో, నువ్వు ఈ విధంగా నమ్ముతున్నావా, ఈ విధంగా నేర్చుకుంటున్నావా అని తీసి చెప్పేదే దేవుడి యొక్క వాక్యము. And it all talks, the word of God only talks about your changes, your transformation and everything pertaining to what exactly happened. కదా హతఫా ఇదే ప్రీచ్ చేస్తూ ఉంటారు. This is what they would preach. అడనై హతఫా అడనై తోరా. దేవుడు వాక్యము, దేవుడు ఆయన స్వభావాన్ని నేర్పిస్తూ ఉంటారు. The Lord God is the word and the Lord God teaches his characteristics to us. కదా అందుకనే హిమిజను బోధించుతూ ఉండగా వినడం. That's the reason while teaching and preaching every person has to hear. నేను ఏం మాట్లాడుతున్నానో ఒక్కొక్క పాయింట్ మీకు అర్థమవుతుంది. Whatever I am teaching every point you will be in a position to understand. తీర్పులు ఏ విధంగా మొదలవుతాయి తెలుసా? నేను మీకు లేఖనము నేర్పించేటప్పుడు ఉపదేశించేటప్పుడు నువ్వు ఏ విధంగా రిసీవ్ చేసుకుంటున్నావో దానిని బట్టి తీర్పులు మొదలవుతూ ఉంటాయి. You know how judgments would begin or start? It all depends on how you are receiving the sermon. కదా చూడండి Acts 24 verse 24.
అపొస్తల కార్యము 24వ అధ్యాయము 24వ వచనం. యాక్స్ చాప్టర్ 24 వర్స్ 24. కొన్ని దినములైన తరువాత ఫెలిక్స్ యూదారాలైన ద్రిసిల్ల అను తన భార్యతో కూడా వచ్చి పౌలును పిలిపించి క్రీస్తు యేసు నందలు విశ్వాసమును గురించి అతడు బోధింపగా వినెను. చూసారా, ఫెలిక్స్ ద్రిసిల్ల క్రీస్తు మార్గమును గురించి ఆయన యొక్క విశ్వాసం గురించి ఎక్కువగా వినాలని ఇష్టపడ్డారు. Acts 24:24 says, after some days, when Felix came with his wife Drusilla, who was Jewish, he sent for Paul and heard him concerning the faith in Christ. Alage andaru prati varamu vakyam vintune untaru. Likewise, everybody would be hearing the word of God. Mari ee vakyamu meeku unnadu unnattu lekhanam nundi teesi nerpinchinappudu kuda evaraina madhyalo vachi kelikinappudu enduku ventane mind divert chesesukuntunnaru. When you are hearing the word of God and knowing its importance and significance, if somebody is coming and corrupting your thoughts and your way, why do you have to change immediately? మీరు మైండ్ డైవర్ట్ చేసుకుంటున్నారు అంటే ఇక్కడ వాక్యం లేకపోతేనే మీరు మైండ్ డైవర్ట్ చేసుకోవాలి. వాక్యం లేకుండా వాళ్ళు బోధిస్తున్నారని మీరు స్టేట్మెంట్ ఇచ్చేయాలి. మీరు you should be in a position to tell that there is no word of God in what you are accusing. You're getting distracted because there is no word of God inside you. కాబట్టి మీరు వాక్యము అందుకనే ఒక్కొక్క పాయింట్ చదవండి. మీరు చదివి బయటికి తీసి పలికితే నేను మాట్లాడేది మీకు అర్థమవుతుంది. That's the reason I want every one of you to open your respective scriptures and read it out loud so that you will understand what I'm telling. మరి అలాగే కదా ఇక్కడ ఫెలిక్స్ ద్రుసిల్ల ఇద్దరు కూడా భార్య భర్తలు ఇద్దరు వచ్చి పౌలును పిలిపించి నువ్వు క్రీస్తు గురించి చెప్పు, మాకు వినాలనుంది అని చెప్పి పౌలును పిలిచి మాట్లాడమని చెప్పడం మొదలైంది. That's the reason Felix and his wife Drusilla, who is Jewish in nature, called for Paul to hear about Jesus Christ. కదా, నువ్వు బోధించు మేము వింటాము. They said, please teach us so that we will hear. ఇప్పుడు దీనిని బట్టి మీరు ఎలాగ వింటున్నారా అన్నది అర్థమవుతుంది. By this you will know how you are also listening. వాస్తవానికి చూస్తే ఈ ఫెలిక్స్ దృశ్యల వీళ్ళిద్దరు దేవుణ్ణి వెతకట్లేదు, ఆయన గురించి వినాలని ఇష్టపడి వచ్చారు. Felix and Drusilla did not want to come to closer to God. They just wanted to know more about Jesus Christ, just for information. ఈ ఉపదేశం కొత్తగా ఉంది అని వినడానికి వచ్చారు. They wanted to hear something new because they didn't want God though. అందుకే అంటున్నా మీరు ఈ విధంగా వినాలనే కోరుకుంటున్నారా, కానీ విని మీ జీవితాలు మార్చుకోవాలని కోరుకుంటున్నారా అన్నది ఈ ఇక్కడి నుంచే తీర్పులు ఎలా మొదలయ్యాయన్నది మీకు నేర్పిస్తున్నాను. Therefore it's for you also, whether you just want to be a hearer of the word of God or listen to it and obey to the word of God, from here the judgments begin. దేవుడు వాక్యము అది ఎంత మంది విన్నా కూడా, దేవుడు తెలిసినా తెలియకపోయినా, ఎవరు విన్నా కూడా వాక్యమే అది. ఏ విధంగా నువ్వు రిసీవ్ చేసుకుంటున్నావు అని అర్థమవుతుంది. Whatever God speaks is the word of God, and the word of God, anybody who hears, depends on how he or she is receiving it. మతం బోధించొద్దు, జీవితం బోధించండి. Don't preach religion, but preach about the way of life. ఏ విధంగా వాళ్ళు జీవించాలి, ఏ విధంగా వాళ్ళ కుటుంబాలను కట్టుకోవాలి, ఏ విధంగా వాళ్ళని కంట్రోల్ చేసుకోవాలి అనేది నేర్పించి వాళ్ళు దినదిన అభివృద్ధి పొందేటట్టు సహాయం చేయాలి. You need to help them to grow spiritually about what are the things that they ought to learn. చూడండి యాక్ట్స్ 20 వర్స్ 20-21 వర్సెస్ చూద్దాం ఒకసారి. అపొస్తల కార్యము 20వ అధ్యాయము 20-21 వచనములు. యాక్ట్స్ చాప్టర్ 20 వర్సెస్ 20 అండ్ 21. మరియు ప్రయోజనకరమైనది ఏదియు దాచుకొనక బహిరముగాను ఇంటింటను మీకు తెలియజేయుచు బోధించుచు దేవుని ఎదుట మారు మనసు పొంది మన ప్రభువైన యేసుక్రీస్తునందు విశ్వాసం ఉంచవలనని యూదులకును గ్రీసు దేశస్థులకును ఏలాగ సాక్ష్యం ఇచ్చుచుంటునో ఇదంతయు మీకు తెలియను. అంటే ఏ విధంగా అందరికి బోధించుకుంటూ వస్తున్నాడో అదే విధంగా ఫెలిక్స్ కి ద్రుసిల్లకి కూడా నేర్పించుకుంటూ వస్తున్నాడు. As Paul was going about preaching the gospel to many people, the same way and the same approach he wanted to tell to Felix and Drusilla. ఇక్కడ మంచి అందమైన ఒక పదం వాడారు. Here there's a wonderful word that you can see here. ప్రయోజనకరమైనది. It is something called as useful. అంటే necessity. వాక్యం మీ దగ్గరకు వచ్చిందంటే అది మీకు, మీ హృదయానికి, మీ కుటుంబానికి, మీ పిల్లలకి, మీ తరాలకి కూడా ప్రయోజనకరంగా ఉండటానికే లేఖనం మీ దగ్గరకు వస్తుంది. The word of God is not only for you but for your children, grandchildren, for the generation, and it is something which is very necessary and important to you. కదా, దేవుడి గురించి బోధించుకుంటూ వస్తున్నాడు.
And here he was preaching about God. ఇప్పుడు యాక్స్ 24:25 వర్స్ కెళ్ళండి. జాగృతగా చూడండి. అపొస్తల కార్యము 24వ అధ్యాయము 25వ వచనం. యాక్స్ చాప్టర్ 24:25. అప్పుడు అతడు నీతిని గూర్చియు ఆశా నిగ్రహమును గూర్చియు రాబోవు విమర్శను గూర్చియు ప్రసంగించుచు ఉండగా ఫెలిక్స్ మిగులు భయపడి ఇప్పటికి వెళ్ళుము నాకు సమయమైన నిన్ను పిలువ నంపితునని చెప్పెను. ఇదే జరుగుతుంది అందరి జీవితాల్లో. As he reasoned with them for righteousness and self-control, the coming day of judgment, Felix became frightened. Go away from now, he replied. When it is more convenient, I'll call for you again. భయమేస్తుంది, ఇంక చాలు, ఇంక చెప్పకు. He got scared. This is what is happening in the world today. చాలా మంది ఏమో అక్కడ వాక్యం అర్థం అవుదు ఏదేదో చెప్తారు వింటానికి భయమేస్తుందని అంటారు అందరూ. Many people have become like Felix even in the present world. They get scared. They say they talk different things over here. భయమేముంది. What is that which is scary? అబద్ధం చెప్పొద్దు, చెప్తే దేవుడి శిక్ష ఇలా ఉంటది అని అన్నాను. I told if you tell lies, God will be punishing you. Is it wrong? అందుల భయపడేదేముంది? నువ్వు అబద్ధం చెప్తున్నావన్న దానికి నువ్వు భయపడాలి, కానీ శిక్షకి ఎందుకు భయపడుతున్నావు? You should be fearful about not telling lies. Why are you focusing on the judgment part? నువ్వు భయపడుతున్నంత మాత్రాన ఆగిపోతుందా? Just because you are fearful or scary, do you think the judgment would stop? అంటే మన ఆలోచన విధానం ఇలా ఉండాలి కదా, ఇలా ఎందుకు తీసుకుంటున్నారు? Why are you thinking about the judgment? Why are you not taking care of not sinning? మరి ఫెలిక్స్ దృశ్యల ఎందుకు పిలిపించారు పౌలుని? What was the need for Felix and Drusilla to call upon Paul? ఎందుకు భయపడ్డాడు? And why were they fearful? అంటే నీతి గురించి, ఆశ నిగ్రహం గురించి, రాబో విమర్శ గురించి ఇవి బోధిస్తూ ఉంటే భయపడి ఇంకా చాలు అని అన్నాడు. The moment Paul started reasoning about righteousness, self-control on the day of judgment, Felix immediately got scared and he said, it's enough for today. నాకు సమయం ఉంటే పిలుస్తా. He said, when I'm convenient, I'll call you. ఎందుకు భయపడ్డాడు? Why do you think he was frightened? Felix ఎందుకు భయపడ్డాడు? Why did Felix had fear? ఎందుకంటే ఫెలిక్స్ అప్పటికే మూడు పెళ్లిళ్లు చేసుకున్నాడు. Because by then Felix got married 3 times. Drusilla వచ్చి అగ్రిప్ప రాజు యొక్క కుమార్తె. Drusilla is none other than Agrippa's daughter. Herod 1. ఆ కాలంలో ఎంతమంది రాజులు మారినా ఆ రాజుని ఫెరో అని అంటారు. No matter how they changed, the kings changed of Egypt, they were called as Pharaoh. అలాగే ఏంటి ఐగుప్తీయులు ఫెరో ఎలా అంటారో వీళ్ళు వచ్చి హెరోదు అని పిలుస్తారు. హెరోద్ 1, హెరోద్ 2. The way Egyptians used to call their king as Pharaoh, likewise the Romans used to call their kings as Herod 1 and Herod 2. ఎందుకు భయపడ్డాడంటే అతను తప్పులు, అతని పాపాలు బయటకు వచ్చాయి, అందుకని భయపడి ఇంకా చాలు అనేసాడు. Felix's sins and all iniquities were exposed and he was feared. That's why he said, please let's stop it now. దేవుడు వాక్యానికి భయపడుతున్నావు అంటే నేను చాలా సంతోషపడతాను, కానీ వాక్యం ఇలా ఉందే అని భయపడుతున్నావు అని అంటే నీ తీర్పు నువ్వే తీర్చుకుంటున్నావు, అక్కడ నుండే మొదలవుతుంది. If you say I'm scared because of my life is not aligned with the word of God and have fear, that is commendable. But if you say the word of God is very difficult, this is a hard saying, it's very scary, then the judgment is starting from you. దృశ్యలకి మ్యారేజ్ అయిపోయింది, కానీ మోసం చేసి ఆమెని లోపరుచుకున్నాడు ఇతను ఫెలిక్స్. Drusilla was already married but she was subdued by Felix. పౌలు నీతిని గురించి, ఆశానిగ్రహం గురించి, ముఖ్యంగా రాబోవు తీర్పును గురించి మాట్లాడుతూ ఉన్నప్పుడు ఇతనికి భయం వచ్చింది. The moment Paul was talking about righteousness and self-control and especially about the day of judgment, he was frightened. ప్రతి వారికి ఈ విధంగా భయం ఉండాలి. This is how everybody should have fear. దేవుడు అంటే ఆయన నాకు కనిపించరు కదా, ఆయన నేను ఎక్కడ కనబడతాను, ఏదో అయిపోతుంది, నేను ప్రార్థన చేసుకుంటున్నాను, నేను వెళ్ళిపోతున్నాను అన్న భ్రమలోనే మనుషులందరూ జీవిస్తున్నారు. People are not bothered, they're not even sensitive that God is watching, they're not even having that thought. That's the reason they're sinning again again. ఈ లోకంలో జీవిస్తున్నప్పుడు నువ్వు మిగతా వాటికి భయపడుతున్నావే, దానికన్నా ముఖ్యంగా నువ్వు దేవుడికి భయపడితే మిగతా వాటి అన్నిటినీ కూడా నీకు దూరం చేసి నిన్ను కాపాడుతూ తీసుకొస్తారు. You are having fear of man and fear of your circumstances and fear of future, but instead if you have the fear of God, God will bail you out from all your fears which is worldly nature. ఒకవేళ అతను ఫెలిక్స్ దృశ్యల విని అయ్యో నేను తప్పు చేశాను అని పశ్చాత్తాపడుంటే నిజంగా వాళ్ళు పరలోకానికి, పారడైస్ కు వెళ్ళి ఉండేవారు. If Felix and Drusilla had the fear of God and repentant, they would have been eligible to go to paradise. Bayapadipo inka chaalu, inka ape nen ellipothanu.
He was frightened and he said, leave it for now, when it's convenient I'll call you. ఎందుకు భయపడ్డాడు? Why do you think he was afraid? తన అక్రమ జీవితానికి తీర్పు ఉంటదని అతను గ్రహించాడు. Because he reasoned, he knew that because of his wrong type of life leading in sin, he will be going into judgment. ఇతడు చెడ్డవాడు కూడా. And he was not a right person. దురాశ పరుడు కూడా. He was a covetous person. అందుకనే ఇక్కడ నీతి అన్న పదం వాడేసరికి వణుకొచ్చింది. అయ్యో నేను ఇట్లాకి అన్యాయం చేసుకుంటూ వెళ్ళిపోతాను కదా, ఇది మనకి సెట్ అవ్వదు అని అనుకున్నాడు. The moment Paul was preaching about righteousness, he got scared. Felix got scared because he knew that he was leading a life which was unrighteousness. భయంకరమైన కోపము. And he had a lot of anger. Control అనేది ఉండదు. And there was no self-control at all. మరి ఇక్కడ ఆశానిగ్రహం అనేసరికి ఎక్కడ వీడి ఇతనికి సెట్ అవుతుంది? The moment Paul was talking about having self-control, how do you think he would have been there? అందుకనే తనలో ఉన్న తప్పుని కవర్ చేసుకోవడానికి ఏ విధంగా నిందలు వేస్తారు, ఆ వీళ్ళలాగే మాట్లాడతారులే, వీళ్ళకేం తెలుసు, దేవుడు ఎప్పుడు ప్రేమిస్తూనే ఉంటారు అని చెప్పుకొని వాళ్ళ తీర్పులోనికి వాళ్ళే నడిపించుకుంటూ వెళ్తారు. మరలా ఏ భ్రమలో ఉంటారు? నేను బానే ఉన్నాను, నేను రక్షణలో ఉన్నానన్న భయంకరమైన భ్రష్టత్వంలో జీవిస్తూ ఉంటారు. Many people lead an abominable life by thinking that they are in the Lord. They don't want to hear about the wrath of God or the judgment of God. They say God is love, God is mercy, he will not talk like that. So they are pronouncing a judgment upon themselves. ఒక మనిషి వాక్యానికి భయపడి వెళ్తున్నాడు అని అంటే తన పాపాన్ని వదులుకోవడం అతనికి ఇష్టం లేదు అని అర్థం. A man does not want to leave his sin. That's the reason he says, I'm scared not to change or scared of the word of God. దేవుని తీర్పు విషయం కూడా అతనికి ఇష్టం లేదు కాబట్టి ఇంక చాలును అని చెప్పేశాడు. And Felix did not want to know about the wrath of God, that or judgment of God. He says it's enough. దేవుడు ప్రతి వారు తప్పుల్ని చూపిస్తారు, ఒక్కొక్కరు ఒక్కొక్కరు తప్పు. ఒకవేళ వాళ్ళు అన్నిట్లోని ఓవర్కమ్ చేశారంటే దేవుడికి కృతజ్ఞత స్తుతులు చెల్లించుకుంటూ కూర్చుంటారు వాళ్ళు. And a person who is really renewing his mind and thoughts and inclined towards the word of God will be praising and worshiping God at all times. కదా అలాగే వాక్యం వినేటప్పుడు కూడా చాలా మంది ఇక్కడ వాక్యం వింట భయమేస్తుంది అని అంటూ ఉంటారు. Likewise, here also, after hearing the sermon, many people say, oh, it's a very scary sermon. దీనికి అర్థం ఏంటమ్మా? What do you think it means? దీనికి అర్థం ఏంటంటే పశ్చాత్తాప పడటము రక్షణ పొందే అవకాశాన్ని వాళ్ళు పోగొట్టుకుంటున్నారు అని అర్థం. And because of the lack of repentance, they are losing the wonderful opportunity of being saved. అమ్మో నాకు వాక్యం అంటే భయం, నేను ఇదన్ని వినను అని అంటున్నారంటే పశ్చాత్తాపాన్ని పోగొట్టుకుంటున్నారు, ఆ క్షమాపణ పొందే అవకాశాన్ని వాళ్ళు వదులుకుంటున్నారు అని అర్థం. That's the reason they don't want to ask for forgiveness, they want to go into repentance, they're losing that opportunity to be saved. ఆ దేవుని తీర్పుకి భయపడినంత మాత్రాన సరిపోతుంది, ఇతను భయపడి వెళ్ళిపోయాడు అయిపోతుంది అది. Just because Felix was scared about the wrath of God or the judgment of God, do you think he will escape? అవ్వదు కదా, he will not escape. పడాలి. Truly there has to be repentance. ఆ రియలైజేషన్ లోకి వాళ్ళు రావాలి. Every person has to come to the realization of repenting. ఇప్పుడు ఆలోచించండి, వాక్యానికి భయపడటం వల్ల నీ జీవితం బాగుంటుంది, ఏ తీర్పులోకి వెళ్లకుండా నీ కుటుంబాన్ని కాపాడుకుంటావు, అప్పుడు దేవుడు నీకు తోడుగా ఉంటారు. When you have the fear of God and walk according to it, you will not enter judgment and God will protect your family. ఒక మనిషి నేను ఇలా మారడం నాకు కష్టము అని అనుకుంటున్నారు అని అంటే దానికి అర్థము అబద్ధంలో జీవించడం వాళ్ళకి ఇష్టం అని అర్థం. A man wants to live in falsehood and that's the reason he says it's very difficult for me to change in this area. కదా కాబట్టి మనుషుల్ని పడగొట్టేవాడు ఎవడు అన్నది గుర్తుపెట్టుకోండి. Therefore you should know who is that one who is dethroning a man. 2 Corinthians 6:2 చూద్దాం. 2 కొరింథీయులకు రాసిన పత్రిక 6వ అధ్యాయము 2వ వచనం. 2 Corinthians 6:2. అనుకున్న సమయమందు నీ మొర ఆలకించితిని, రక్షణ దినమందు నిన్ను ఆదుకొంటిని అని ఆయన చెప్పుచున్నాడు కదా. కదా ఆయన చెప్పుచున్నారు కదా, అనుకూల సమయము అంటే నువ్వు ఏ విధంగా భయపడి మార్చుకుంటున్నావో అది అనుకూల సమయము నీకు. The moment you have the fear of God and changing yourself, that is the right time. కాబట్టి నువ్వు బోధింపగా వింటున్నావు, ఎలా వింటున్నావు అన్నది పరీక్షించుకోవాలి. Therefore you are hearing and you are changing, it's very important how you are receiving. ఎందుకంటే ఇక్కడ బానే వింటాము, ఒక మనకి కోపం గాని ద్వేషం గాని ఇరిటేషన్ గాని వచ్చినప్పుడు కూడా దేవుడి వాక్యాన్ని ఎలా వింటున్నావో అన్నది అప్పుడే నీకు ఎగ్జాక్ట్ గా వాక్యము నీ జీవితంలో పనిచేసేది ఎప్పుడు తెలుసా, నువ్వు ప్రెషర్ లో ఉన్నప్పుడు పనిచేస్తుంది. Whether the word of God is working in your life or not, it depends upon how you are facing a situation. And that happens normally when there is intense pressure in your life. Bigal shatah otah voti.
ఇలాగే దేవుని ప్రేమించగలుగుతారు అడోనై. This is how you can love God. ఎలాగ ప్రేమించగలుగుతారు నువ్వు నిజంగా దేవుని ప్రేమిస్తున్నావు అని అంటే ఆయన వాక్యానికి ఫస్ట్ నువ్వు లోబడతావు. If you really love God, you will humble yourself and surrender yourself to the word of God. సిద్కియా ఫస్ట్ ప్రిఫరెన్స్ ఎవరికి ఇచ్చాడు? మనుషులకి ఇచ్చాడు. Whom did Zedekiah give his first preference to? He gave to people. దేవుడు తెలియని అబెద్మెలకు అతని కింద పని చేసేవాడు దేవుడికి ఇంపార్టెన్స్ ఇచ్చాడు. దేవుడు ఎవరో తెలియకుండా ఇంపార్టెన్స్ ఇచ్చాడు. But a person like Abed-Melech who did not even know God, though he was working under the king, gave importance to godly related things under God. ఎందుకు వచ్చింది నీ దగ్గరికి? Why all these points had come to you? నీ జీవితంలో ఒక్కొక్క దినము ఒక్కొక్క సిట్యుయేషన్ నీ ముందుకు వచ్చినప్పుడు ఫస్ట్ నువ్వు ఎవరికి ప్రిఫరెన్స్ ఇస్తున్నావా అని ఆలోచించగలుగుతావు నువ్వు. Therefore you will be able to connect and relate to whom are you giving importance and who is your priority and what is your priority. దేవుడు చిత్తం అడుగుతూ నీ చిత్తం జరిగించుకున్నావో గుర్తు తెచ్చుకొని నువ్వు నిజంగా దేవుని ప్రేమిస్తే పశ్చాత్తాపముతో దేవుని దగ్గర క్షమాపణ పొందుకుంటావేమోనని ఈ అవకాశం నీ దగ్గరకు వస్తుంది. The opportunities are coming to you because every time you keep on confessing and keep on repeating the same mistake. దేవుడి వాక్యం నీ దగ్గరకు వచ్చినప్పుడు నువ్వు భయపడుతున్నావు అంటే రక్షణ నీ చేతిలో ఉందని అర్థం. When you have the fear of the Lord, which is actually good, which is godly sorrow in nature, that means salvation is there with you. దేవుడి వాక్యానికి భయపడుతున్నావు అంటే నీ అంత ధన్యులు నీ అంత ధన్యురాలు ఈ ప్రపంచంలో ఎవరు ఉండరు. If a person has the fear of the Lord and fear of doing the right things, I mean fear of not doing the wrong things, then the Lord is there with you. చాలా సంతోషంగా ఉంటుంది. There will be so much of joy. ఇది నువ్వు దేవుడికి భయపడుతున్నావు అంటే నువ్వు ఎప్పుడు తల నీ తల ఇప్పుడు ఇక్కడే ఉంటుంది. When you have the fear of God, your head and your countenance will be lifted up. దించుకునే పరిస్థితి నీకు రాదు. You don't have to bow down in shame. John 16 verse 8. యోహాన్ సువార్త 16వ అధ్యాయము 8వ వచనం. జాన్ చాప్టర్ 16 వర్స్ 8. ఆయన వచ్చి పాపమును గూర్చియు నీతిని గూర్చియు తీర్పును గూర్చియు లోకమును ఒప్పుకొను చేయును. అంతే కదా మరి, పరిశుద్ధాత్మ ఉన్నారు పరిశుద్ధాత్మ ఉన్నారు పరిశుద్ధాత్మ మీదకి వచ్చింది అని ఒక్క భాషలకే ఇంపార్టెన్స్ ఇచ్చుకుంటూ వెళ్తున్నారు. They say the spirit of the Lord has come upon me and they give importance to only speaking in tongues. ఆ భాషతో నువ్వు ఏం మాట్లాడుతున్నావు అన్నది నువ్వు గుర్తించాలి. You should recognize and know what is it that you are speaking while speaking in tongues. కాబట్టి ప్రతిది కూడా ఈ పరిశుద్ధాత్మ మన మధ్యలో ఉన్నారు కాబట్టి నీ తప్పును ఒప్పుకోగలుగుతున్నావు, నేను రియలైజ్ అవ్వగలుగుతున్నావు, బయటికి రాగలుగుతున్నావు అని అంటే పరిశుద్ధాత్మ దేవుడు మీ మధ్యలో ఉన్నారు కాబట్టి నీలో ఆ పశ్చాత్తాపం అన్నది ఉండటం జరుగుతుంది. Therefore you are able to repent and come out of that weaknesses primarily because the Holy Spirit God is there in the midst of us and he is convicting us of what we have done. పరిశుద్ధాత్మ లేకపోతే వాళ్ళు ఎప్పుడూ కూడా ఎప్పటికీ మారు మనసు పొందుకోలేరు, ఎందుకంటే నేను కరెక్టే అని చెప్తూ ఉంటారు. When they do not have the Holy Spirit, they will not repent because they feel that they are righteous people. ఎందుకంటే పాపమును గుర్చి నీతిని గుర్చి తీర్పును గుర్చి లోకాన్ని ఒప్పుకొని చేయను అని లేఖనం చెప్తుంది. Because when the Holy Spirit comes, he will convict the world of the sin, of righteousness and of judgment. కాని అపవాది ఇది ఒప్పుకోనివ్వట్లేదు. But the evil one will not allow you to confess and accept. ఇది ఇటువంటి ఆహారం తింటే మీకు ఎప్పటికీ దప్పిగొనరు ఆకలిగొనరు. When you eat this type of spiritual food, you will never thirst or you'll never hunger. ఆ ఒప్పింప చేసే మనస్తత్వం నీలో ఉందా లేదా నిన్ను ఒక్కసారి గ్రహించుకుంటూ ఏ విధంగా నువ్వు పశ్చాత్తాపంతో బయటకు వస్తున్నావో, ఏ విధంగా మార్చుకుంటున్నావో, ఏ విధంగా నేర్చుకుంటున్నావో, ఏ విధంగా దేవుడికి భయపడుతున్నావో నువ్వు ఉన్నావంటే నువ్వు భాషలు మాట్లాడకపోయినను పరిశుద్ధాత్మ నీలో ఉన్నారని నేను సాక్ష్యం చెప్తున్నాను. Even if you do not have to speak in tongues, but when there is a transformation according to the word of God and you're changing according to the word of God, I will clearly say that the Holy Spirit God is there in you. కదా, ఇది చాలా ముఖ్యమైనది. This is very important. ఇది లేకుండా ఆ మారు మనసు పశ్చాత్తాపము క్షమాపణ పొందుకోకుండా చాలా మంది దేవుడితో నేను సమాధాన పడ్డారు అని అంటారు. Many people without repenting and asking for forgiveness, they blindly say that they have reconciled with God. Ante nu devurto samadhana paddavu anante nu inko vishayalo tappulu chestunnavu kada mari akkadi nee samadhanam ekkada pani chesindi. Now when you are saying you are having peace with God, you are sinning in so many other areas, how do you think you have actually reconciled with God? Kada మరి నిజంగా క్రీస్తును కలిగి ఉన్నావు అని అంటే ఎటువంటి మనస్తత్వం నువ్వు కలిగి ఉంటావు? ఇఫ్ యు ట్రూలీ హావ్ క్రైస్ట్ ఇన్ యు, వాట్ టైప్ ఆఫ్ క్యారెక్టర్ యు షుడ్ హావ్? చూడండి 2 పీటర్ 1:5-6. 2 పేతురు
మొదటి అధ్యాయము 5-6 వచనములు 2 Peter chapter 1 verses 5 and 6. ఈ హేతువు చేతనే మీ మట్టుకు మీరు పూర్ణ జాగ్రత్త గలవారై మీ విశ్వాసమునందు సద్గుణమును, సద్గుణమునందు జ్ఞానమును, జ్ఞానమునందు ఆశా నిగ్రహమును, ఆశా నిగ్రహమునందు సహనమును, సహనమునందు భక్తిని. ఏముంది ఇక్కడ? What is there in 2 Peter chapter 1 verse 5 and 6? ఆ హేతువు చేతనే మీ మట్టుకు మీరు సద్గుణమును. But also for this reason, this is a very important reason, give all diligence, add, it talks about add. పూర్ణ జాగ్రత్త కలిగిన వారై, పూర్ణ జాగ్రత్త అంటే అన్ని విషయాలలోనూ మీరు జాగ్రత్త కలిగి ఉంటారు. ఒక విషయంలో జాగ్రత్త ఉండటం, ఇంకొక విషయంలో జాగ్రత్త పోవడం ఇట్లా కాదు. You need to be diligent in all ways, at all areas of your life. It's not just mentioned in one part. దేవుడి వాక్యంలో ప్రతి విషయంలో జాగ్రత్త అని చెప్తూ వస్తున్నారు. బయట కూడా మీరు కూడాను జాగ్రత్త, వాళ్ళు నమ్మకు జాగ్రత్త, ఎవరైనా బిస్కెట్స్ పెడితే తినక జాగ్రత్త, వాళ్ళెవరో మనకు తెలియదు జాగ్రత్త, వాళ్ళతో జాగ్రత్తగా మాట్లాడని బయట చెప్తూ ఉంటారు కదా మీరు. Will you not tell to the worldly related situations, be careful, be diligent, be careful of all the situations and the people, they will cheat you? The same thing the word of God also is telling, be diligent. అలాగే మీ ఇంట్లో కూడా ప్రతి విషయంలో కూడా నువ్వు జాగ్రత్త కలిగి ఉండటం చాలా మంచిది. Therefore it's important for you also to be very alert and diligent at all times. అంటే తీర్పులోకి వెళ్ళకుండా నిన్ను నువ్వు జాగ్రత్త పెట్టుకుంటున్నావు అని అర్థం. That means you are taking care that you are not entering into any sort of judgment. విశ్వాసమందు సద్గుణమును అని అన్నారు. It says add to your faith, you need to add virtue. Kada mamun be sheza nijanga meeru vishwasamto nammakam kaligina varaithe, nammakam kaligina varaithe aa nammakamlo mee guna lakshanalu maaripothu untayi. If you really are faithful, there will be definitely a transformation in your character. Adi okka sari gurtu pettukondi. And remember this, adi entha bandalu pagilipoye samasya vachina kuda nuvvu maatramu స్టడీక నిలకడగా నిలబడి ఉంటావు. No matter how complicated is your situation, you will be as strong as a rock. You will not be broken into pieces. ఇవన్నీ మీరు పరీక్షించుకుంటూ ఉండాలి. You need to examine all these points. అప్పుడు నువ్వు దేవుడి పని చేస్తున్నావు అని అర్థము. Then it clearly means that you are doing God's work. అప్పుడు దేవుడు నీ పని చేయడం జరుగుతుంది. These are the work that God is telling you to work. Then God will do your work. పరలోకంలో ఉన్న తండ్రి అదిను శబశమయం ఆయన చెప్పింది నువ్వు వింటున్నావు అని అంటే నీ పనంతా ఆయన నీ ఇంట్లో చేస్తుంటారు, నీ కుటుంబంలో చేస్తుంటారు, నీ పిల్లల జీవితంలో చేస్తుంటారు. When you do God's work, which is what is mentioned right now, then God will start working in your life and things put into your life. ఈ విషయమే మాట్లాడింది ఫెలిక్స్ దగ్గర. These are the ones that was spoken to Felix. అంటే జ్ఞానమునందు అంటే పూర్ణ జాగ్రత్త కలవారే మీరు విశ్వాసమునందు సద్గుణమును, సద్గుణమునందు జ్ఞానమును, అంటే ఒక్కొక్కటి ఒక్కొక్కటి కూడా మీ ప్రవర్తనకి అది యాడ్ అవుతూ వస్తూ ఉంటుంది. Your character has to have an add on or complement with one another. అది నీ జీవితంలో పని చేస్తూ ఉంటుంది. And that will start working in your life. నీకు నమ్మకం ఉందనుకో నీ గుణ లక్షణాలు మారిపోతాయి. అది వితౌట్ యువర్ నాలెడ్జ్ జరుగుతుంది. If you believe and if you have faith without doubt, then your character will become like this. దాని నుండి దేవుని జ్ఞానం బయటకు వస్తుంది. And from this godly wisdom will come out. ఆ జ్ఞానము బయటకు అంటే విశ్వాసం అనేది ఫస్ట్ నీ ఫౌండేషన్ రాయది, అది గుర్తు పెట్టుకోండి. రిమెంబర్ దట్ బీయింగ్ ఫెయిత్ఫుల్ అండ్ హావింగ్ ఫెయిత్ ఇస్ యువర్ ఫస్ట్ స్టెప్ టు ఫౌండేషన్. ఫౌండేషన్ సరిగ్గా లేదనుకో ఇంట్లో పరిస్థితులు బాగోనప్పుడు మొత్తము కూలిపోతుంది. ఇఫ్ యువర్ ఫౌండేషన్ విచ్ ఇస్ ఫెయిత్ అండ్ ఫెయిత్ఫుల్ ఇస్ నాట్ గుడ్, దెన్ ఎవ్రీథింగ్ విల్ బి క్రంబుల్ డౌన్. సద్గుణము అంటే నీ యాక్షన్స్, నీ యాటిట్యూడ్, నీ బిహేవియర్. చాలా మంది అంటారు యాటిట్యూడ్ ప్రాబ్లం అండి అని అంటారు. అది ఎక్కడి నుంచి వచ్చింది మరి? Virtue is nothing but your moral excellence, your attitude, your behavior, how you conduct yourself. Kada neelo nijanga vishwasam eppudu untundi? Ina devudu ina batike unnaru, jeevinchi unnaru, chudagaladu, maatladagaladu, vinagaladu anna nammakam neeku vachindanuko nuvu vishwasamlo unnavu ani ardham. If you are very conscious and you make a statement that God is alive, God is watching over me, that means faith has added to your life. Anduke vishwasamu lekunda devudiki ishtudai unduta అసాధ్యము అని అన్నారు. That's the reason the book of Hebrews very clearly says it is impossible to please God without having faith. విశ్వాసం లేకుండా దేవుడికి ఇష్టడై ఉండట అసాధ్యము అంటే నీకు విశ్వాసం అనేది లేదనుకో. అంటే నీకు తుఫాను వచ్చినప్పుడు గానీ, గాలివాన వచ్చినప్పుడు గానీ, నీ సిచ్యుయేషన్ వచ్చినప్పుడు నువ్వు పడుతున్నావు అంటే వేర్ ఇస్ యువర్ ఫెయిత్? Where is your faith when storm like situations or calamities or problems are coming?
You are crumbling down. ఎక్కడ ఆదాము లాగా నీ ఫేత్ ఎక్కడ దాక్కుంటుంది? Where is your faith hiding like how Adam was hiding behind the tree? నేను సహాయం చేస్తున్నానమ్మా మీకు. Today again I'm helping you. ఆయన ఉన్నాడనియు ఆయన ఫలము దయచేయువాడనియు నీవు నమ్మవలెను కాదు అని వాక్యం చెప్తుంది. Because the same verse says that you have to believe that he is a rewarder of the one who truly seeks him. మరి విశ్వాసము అంటే ఆయన ఉన్నాడని నువ్వు నమ్ముతేనే నీ విశ్వాసానికి లైఫ్ వస్తుంది, నీ విశ్వాసం నీతో మాట్లాడిస్తూ ఉంటుంది. Only when you believe that God is alive and is watching you, then your faith will get life. అప్పుడు నీ క్రియలు మారిపోతూ ఉంటుంది, నీ ఆలోచన విధానం మారిపోతూ ఉంటుంది. Then your works, your behavior, your character, your way you thinking, everything will change. అంటే నీ ఫౌండేషన్ స్ట్రాంగ్ గా ఉంది. That means your foundation is becoming very strong. Stagnant అనే పదం ఎక్కడి నుంచి వచ్చిందని ఇంగ్లీష్ పదం బాగుందని వాడేసుకుంటున్నామా? Where is the word stagnant come from? Just because it's nice, are you using the word? దేవుడి వాక్యంలో స్టాగ్నెట్ లేదు. In God's word there is no stagnancy. నిలబడ్డావా పడ్డావా? All that matters is whether you are falling or standing. నమ్మకంతో చూసుకుంటూ నడుస్తున్నావా, నీళ్లు చూసి పడుతున్నావా? Are you walking by faith on the waters or looking at the troubled waters and drowning? కదా, అంటే అది నీలో ఉంది. But it all depends on you. ఎవరో భయపడితే నువ్వు భయపడేది కాదు, భయపడాలా లేదా అన్నది సిచ్యుయేషన్ నీలో ఉంది, డిసిషన్ నీలో ఉంది. It's all about you, it's all about your character, it's all about your conviction whether you want to appear or not. నీది పక్కవాళ్ళది కాదు. Situation is yours, not your neighbors. ఒక్కొక్క మనిషి ఎలా బతకాలి తెలుసా? నాకు దేవుడికి సంబంధం అని బ్రతుకుతేనే నీ మార్గం ఏంటో అన్నది దేవుడు చూపిస్తూ ఉంటారు. God will start revealing his ways only when determined to follow God's ways. పేతురు లాగా వచ్చేసి నేను కూడా నీటి మీద నడవొచ్చునా అని అడగడం కాదు. Peter did not even ask God, he simply said, can I walk? God, it was not the plan of God at all. ఆయన వచ్చి రా అని పిలవాలి. And then God should call on his own. You should not go on your own. అందుకే విశ్వాసంలో సద్గుణము అంటే నువ్వు నమ్మినప్పుడు దేవుడు ఉన్నాడనియు ఆయన సమస్తము దయచేయవాడనియు ప్రతి వాళ్ళకి ఫలము దయచేయవాడు అనియు నువ్వు నమ్ముతున్నావు కాబట్టి నీకు విశ్వాసం ఉంటుంది. And because you are having that faith, you believe that God is alive, God is watching over you, then faith is there in your life. అప్పుడు నీ ప్రవర్తనలో మార్పు వస్తుంది. Then there will be transformation in your character. అప్పుడు నీకు నువ్వు నడవాలని కోరుకోవు, ఆయన పిలిచినట్టు నువ్వు గ్రహించి నడుచుకుంటూ వెళ్తావు. Then you will not be doing the walking path, you will know very clearly that God has called you and you will live accordingly. అందుకే విశ్వాసంలో సద్గుణమును అని అన్నారు. That's the reason you need to add to your faith virtue. సద్గుణములొ జ్ఞానము అంటే ఏంటి? What is the meaning that you need to add knowledge to your virtue? ఎవరో నువ్వు గుర్తుపడతావు. You will remember who has called you. నిన్ను ఎవరు పిలిచారో నువ్వు గుర్తుపడతావు. You will recognize who is the one who called you. నిన్ను పిలిచిన వాళ్ళని నువ్వు గుర్తుపట్టావనుకో నీకెప్పుడు కూడా నీ గిన్నె నిండి పొర్లుతూ ఉంటుంది. When you know who has called you and you are faithful to that call, then your cup will always be filled. కదా, ఎందుకంటే అందులో జ్ఞానం ఉంటుంది. Because godly wisdom would be there. నీ విశ్వాసంలో నువ్వు దేవుడు ఉన్నాడని నువ్వు నమ్మినప్పుడు, ఆయన ఫలం దయచేయగలవాడని నమ్మినప్పుడు, నువ్వు ఉన్నప్పుడు నీ ప్రవర్తనలో మార్పు వస్తుంది, నీ ప్రవర్తనలోనే జ్ఞానము బయటికి రావడం జరుగుతుంది. So when you come to God and you believe that he is present and he is a rewarder of those who diligently seek him. అప్పుడు ఎట్లా ఉంటుంది మీకు? How do you lead a life? నువ్వు మంచి చెడును గుర్తించగలుగుతావు. You are able to discern that which is good and bad. అబద్మెలకు అంటాడు, చూసారా ఇది అన్యాయం కదా అని అంటాడు. To Abimelech went and told the king, this is wrong. అలాగే దేవుడు కూడా యెహెజ్కేలు ప్రవక్త దగ్గర మాట్లాడతారు. యెహెజ్కేలు దగ్గర చెప్తారు, ఇశ్రాయేలు జనాంగం యొక్క మార్గాలే అన్యాయం కదా, మరి నా మార్గం అన్యాయాలని వాళ్ళు ఎలాగ చెప్తున్నారు అని అడుగుతారు. Then the law was speaking to the prophet also, how can they say that my ways are not fair? Is it not the ways of Israel that is not fair? అప్పుడు ఎప్పుడైతే నువ్వు విశ్వాసము సద్గుణము సద్గుణంలో జ్ఞానము ఈ మూడు కూడా నీకు ఉంటే ఈ లోకంలో నువ్వు ఏ పని చెయ్యాలనుకున్నా అది ఆశీర్వదింపబడుతుంది. Therefore when you are diligently having faith and you are adding faith a virtue to your faith and knowledge to your virtue and faith, then you will be able to overcome every situation in this world. Ani again alhakal appudu devudu bless chestar, I will bless you an antaru. Then the Lord God would say, I will certainly bless you. Kada appudu aina niku samadhanam istaru. Then God would give you his peace. Ani et shalom yeshalom alkol Israel. వాళ్ళ మీదకి సమాధానాన్ని ఎలా పంపారో నీ బిజినెస్ కి సమాధానం పంపుతారు. నువ్వు పనిచేసే ఏ పని చేసినా నీకు సమాధానం పంపిస్తూనే ఉంటారు. ఎక్కడ పోతుంది నీ సమాధానం? నీ వెనకాల పడి వస్తూ ఉంటుంది దేవుడు సమాధానం. As the Lord God said, the peace will be given to you, so shall it be to your business, your workplace, wherever you're going and whatever you're doing. వాక్యం విను, దాని ప్రకారం జీవించు, దేవుడి దగ్గర నుంచి నీ ఆశీర్వాదం కొనుక్కో.
You have to purchase peace from God by listening to the word of God and walking in it by obedience. ఇలాగ ఈయన దగ్గరికి వచ్చి నా దగ్గరికి వచ్చి కొనుక్కో అన్నప్పుడు కూడా మీరు దీనికి కొనుక్కోరు. ఆయన కొనుక్కోవడానికి నువ్వు ఇచ్చే డబ్బు ఏంటి? Obedient. When God says come and buy from here, it doesn't mean that it's about money, but it's all your obedience. You need to be obedient. Obedience is the money transactions over here. విధేయత చూపించి నీ పనులన్నీ చేయించుకో. విధేయత చూపించి అన్ని రిలీజ్ చేసుకో. You be obedient and faithful and release all the blessings in your life. నీ చేతిలోనే ఉంది. But it all depends on you and your character. It's on your hands. నీ చేతిలోనే ఉంది. It's all in your hands. ఎవ్వరి చేతిలోనూ లేరు. But it's not in anybody else's hands. నీ శత్రువుల చేతిలో లేదు. It's not with your enemy. ఎవ్వరి చేతిలోనూ లేదు. It's not with anybody. ఎవరు ఆపేది లేదు. Nobody can stop though. దావీదు అందుకనే నానా నీ చేతిలో పడటం మంచిది నానా అంటాడు. That's the reason David was saying, Father in heaven, it is good to fall in your hands rather than falling in the hands of the enemies. కదా వాళ్ళ చేతిలో పడను నీ చేతిలో పడుతుము అని అంటున్నాడు. That's the reason David said, it's good to fall in your hands, oh God, rather than falling in the hands of the enemies. అదే నేర్పిస్తున్నాను. This is exactly what I'm teaching you. ఆయన చేతిలో పడాలి అంటే నువ్వు విధేయతతో ఆయన నువ్వు అన్ని నేర్చుకుంటావు. నువ్వు ఒబీడియంట్ తోను లోబడే దాంట్లోను అన్ని నేర్చుకుంటావు. With obedience you can buy lot of things, spiritual related things, and he will teach you when you are obedient. నువ్వు జ్ఞానము అంటే సద్గుణము ద్వారా జ్ఞానం నేర్చుకుంటావు. అప్పుడు ఏ మనిషిని ఎలా హ్యాండిల్ చేయాలి, ఎవరితో ఎలా మాట్లాడాలి, ఎవరి దగ్గర ఏ విధంగా సమాధానంగా మాట్లాడాలి, ఏ విధంగా దేవుని చిత్తాన్ని జరిగించడానికి కూడా ఆ మనుషుల్ని ఎలాగ వాక్యాన్ని అండర్స్టాండ్ చెయ్యాలి అనే దాంట్లోకి వస్తావు. అప్పుడు నీ పని తప్పక జరుగుద్ది కదూ. And when you add godliness or virtue or moral excellence, that is to faith, then knowledge will come to you. And when you have knowledge, you will know how to handle any situation. కాబట్టి ఈ సద్గుణము నుండి మీకు జ్ఞానము రావడం జరుగుతుంది. జ్ఞానంతోనే సమస్తాన్ని లోబర్చుకోగలుగుతాం. భయపడవలసిన పని లేదు. You don't have to fear at all because you have added knowledge to virtue, therefore everything will be overcome. Godly wisdom అంటే ఏంటి? What exactly is godly wisdom? Godly wisdom మంచి చెడును గుర్తిస్తుంది. Godly wisdom will clearly differentiate that which is good and evil. ఆ మంచి చెడును గుర్తించి నీ మంచి ఎవరి దగ్గర మంచి ఉందో ఆ మంచిని ఇంకా జ్ఞానంతో ఇంకా అధిక జ్ఞానంతో నేర్పిస్తుంది. చెడుని ఆ చెడుని తొలగించి నేర్పిస్తూ ఉంటుంది. And with the knowledge of God, it makes you to be a more perfect person. ఎప్పుడైతే మంచి చెడును నువ్వు గుర్తిస్తావో దీనితోనే జీవమునకు భక్తికి కావాల్సిన సమస్తాన్ని నువ్వు పొందుకుంటావు. The moment you have got faith, virtue and knowledge, you will get all the things pertaining to godliness. అన్ని పొందుకుంటావు. జ్ఞానముతోనే సమస్తము మంచి చెడు జీవనము మరణము అన్ని తెలుసుకుని సమస్తాన్ని పొందుకుని జాగ్రత్త పడతావు. You will achieve everything in your life and you will also lead going towards eternal life. 1 Peter 4:17 to 19. మొదటి పేతురు 4వ అధ్యాయము 17 నుంచి 19వ వచనములు. 1 Peter chapter 4 verses 17 to 19. తీర్పు దేవుని ఇంటి యొద్ద ఆరంభమగు కాలము వచ్చియున్నది. అది మన యొద్దనే ఆరంభమైతే దేవుని సువార్తకు అవిధేయులైన వారి గతి ఏమవును? కదా ఇప్పుడు చూసారా, తీర్పు దేవుని ఇంటి యొద్ద ఆరంభమగు కాలము వచ్చియున్నది. ఇదే ఈ దినాలే. For the time has come for judgment to begin at the house of God, and this is the time. దేవుని ఇంటి దగ్గర నుండే తీర్పులు మొదలవుతున్నాయి అంటే ఇంకా అనేక మంది రక్షింపబడవలసిన వారి పరిస్థితి ఏంటి అని అంటున్నారు ఇక్కడ. What would happen if the judgment begins at the house of God? What will be happening to those who are outside? దేవుని వాక్యానికి అవిధేయులైన వారి గతి ఏమవుతుంది మరి? What will happen? What end would happen to those who disobey to the gospel of God? దేవుడు ఎప్పుడూ కూడా ఇది ఎదురు చూడలేదు. But God did not want anybody to come. ఆయనే ఇంటి నుండి తీర్పు జరుగుతాదని ఎప్పుడు అనుకోలేదు. ఆయన ఇల్లు అంటే ఏంటి తెలుసా? ఎవరు ఆయన్ని ఆయన నమ్మి వస్తారో వాళ్ళే వాక్యం నుండి తప్పిపోయి తీర్పులోకి వెళ్తారు అన్నమాట. దానికి మీనింగ్ చెప్తున్నాము. God doesn't want anybody to go in fallen judgment, but the people who know about the truth, if they fall away, God is talking to those people who backslide. చదవండి 18వ వచనం. verse 18. మరియు నీతిమంతుడే రక్షింపబడుట దుర్లభమైతే భక్తిహీనుడను పాపియో ఎక్కడ నిలుతురు? ఎక్కడ నిలుస్తారు? నీతి అన్నది లేదంటే నేను మనిషిని కదా, నేను తప్పులు చేసేది సహజం అని దేవుణ్ణి తెలుసుకున్నాక మాట్లాడుతున్నారు అని అంటే వాళ్ళని వాళ్ళు ఎవరు? దేవుడికి సంబంధించిన వాళ్ళ, అపవాదికి సంబంధించిన వాళ్ళని ఒక ప్రశ్న వేసే దుస్థితి ఎదురవుతుంది. ఇప్పుడు when a man comes to the fold of Christ after repenting, he says, I am a sinner and it's very common, it's all because of the weakness, then the Lord is asking a question, then where will the ungodly and the sinner
not appear. నేను మనిషిని కదా, మనుషులు తప్పులు చేయడం సహజం, మనుషులు వీక్ గా ఉంటారు కదా అని అనుకున్నప్పుడు ఆ వీక్నెస్ తో నీ పాపంలో ఉండి ఎవరికి ప్రార్థన చేస్తావు, ఎవరికి విడుదల దయచేస్తావు? When you say you're a mere human being, you have weaknesses, having weaknesses inside you by not letting go of them, how can you pray for somebody else? ఎందుకంటే దేవుడి ఇంటి నుండే తీర్పు మొదలవుతుందంటే దానికి అర్థం తెలుసు. ఇంకో విషయం చెప్తాను నేను మీకు. I'll tell you one more point when it says that the judgment begins from the house of God. వాళ్ళు పాపం చేస్తున్నారు అన్నది గ్రహింపు ఉండదు. That means they are not even knowing that they are sinning. నేను ఈ విధంగా మార్చుకోవాలి అని చెప్తే రిసీవ్ చేసుకోరు. They will not even receive. Somebody goes and tell them you need to change. నేను ఎదుటి వాళ్ళకి ప్రార్థన చేయడానికి మాత్రం రెడీ అవుతాను అని అంటున్నారు. But these people are very good in praying for others. మరి కీర్తన 109వ అధ్యాయంలో ఏముంది, నీ ప్రార్థన పాపమవును అని అన్నదప్పుడు వాళ్ళు చేసిన ప్రార్థన ఎదుటి వాళ్ళ గురించి చేసే ప్రార్థన ఏమైపోతుంది, పాపంగా మారుతుంది. Then what happens which was spoken in Psalms 109 verse 7 when he is judged, let him found guilty and let his prayer become sin. Because there is no foundation in him. ఎందుకంటే క్రీస్తు ఏమన్నారు, తండ్రి వీరు లోకానికి సంబంధించిన వారు కాదు, నేను ఈ లోకానికి సంబంధించిన వాడిని ఎలా కాదో వీరు కూడా లోకానికి సంబంధించిన వారు కాదు అని స్టేట్మెంట్ ఇచ్చారు అక్కడ. That's the reason the Lord Jesus Christ very told Father, as you have separated these people to me, these people also belong to me, they don't belong to the world. నాన్న మీరు నేను ఏకమై లాగున వీరును మేము ఏకమై ఉంటామని అక్కడ స్టేట్మెంట్ ఇచ్చిన తర్వాత కూడా నేను వీక్ కదా, నేను మనిషిని కదా, నేను తప్పులు చేయడం సహజం కదా అని అంటే ఒక భ్రష్టత్వం జీవించడానికి ఇష్టపడడానికి అభ్యాసం చేసుకుని చున్నారు అని అర్థం. ఇంకా And when the Lord God says, me and you, Father, are one, and as you separated these people from the world, the same thing is if a man keeps on sinning and says, I'm weak, I'm not able to change, means you want to continue into wrong way of life. అందుకని అంటున్నారు, మరి నీతిమంతుడే రక్షింపబడుట దుర్లభమైతే భక్తిహీనుడు పాపి మరి ఎక్కడ నిలబడతారు వాళ్ళు? If the righteous one is scarcely saved, where will the godly and sinner appear? ఎందుకు మరి అక్కడికి వెళ్తే కార్యం జరుగుద్ది, అపవాది కార్యాలు చేస్తాడు. ఎందుకంటే దేవుడి వాక్యం ఎక్కడ ఉండదో అక్కడ ప్రవచనం నెరవేర్పు ఉంటుంది, అక్కడ అద్భుత కార్యాలు ఉంటాయి, అక్కడ స్వస్థత ఉంటుంది. కానీ దానికి రెండింతలుగా మరలా తిరిగి వస్తుంది అన్నది జ్ఞాపకం చేసుకోవాలి. Where there is no faithfulness, prophecy, healing, miracles do happen, but you have to remember there will be double punishment also. మీకు నేర్పించేది ఏంటంటే, ఒక్కసారిగా మీ వీక్నెస్ మీరు తెలుసుకుని దాన్ని బయటకు గెంటి మరలా రానివ్వకుండా ఎలా జాగ్రత్త పడాలో మీకు నేర్పిస్తున్నాను. I've been teaching you time again that to cast away your weaknesses and not allowing them to come back again into your life. కానీ బయట నేర్పించరు, నువ్వు క్యాస్ట్ అవుట్ చెయ్యి, నువ్వు దెయ్యాన్ని వెళ్ళగొట్టాను అంటారు. But outside preachers don't talk about casting off your weaknesses, but it tells you cast out the demons in other people's lives. దెయ్యం శక్తి తెలుసుకోవద్దా? Don't you want to know the power of the enemy? నీకున్న శక్తి తెలుసుకుని దయ్యం గురించి ఆలోచించాలి. You should know the power of yours before knowing the power of the enemy. ఏ వాక్యంలో లేకుండా ఉన్నప్పుడు ఎవరిని క్యాస్ట్ అవుట్ చేస్తున్నావు? When you are not in the word of God, whom are you going to cast out? అప్పుడు ఏమవుద్ది తెలుసా, నీ ఇంట్లో ఉండి నువ్వు దయ్యాన్ని క్యాస్ట్ అవుట్ చేస్తే నువ్వే బయటికి వెళ్ళిపోతావు. That when you cast out the demon in somebody else's house, you will actually get out of your own house. Endukante aa apavadiki sambandhinchina anni duratmalu neelone untayi kabatti. Because all the relations of the devil will sit in your house. Kabatti final ga em cheptha 19th verse. Let's read verse 19. 19th vachanam. Kabatti devuni chittu prakaram baadhapadevaru సత్ప్రవర్తన గలవారై నమ్మకమైన సృష్టికర్తకు తమ ఆత్మలను అప్పగింపకొనవలెను. ఎప్పుడు మర్చిపోకండి, అంటే నువ్వు తీర్పుకి అవకాశం ఇవ్వట్లేదు అని అర్థం. Therefore let those who suffer according to the will of God commit their souls to him in doing good, who has a faithful creator. ఈ లోకములో ఉన్న వారు ఎవరైనను దేవుడు తెలిసినా తెలియకపోయినా సమస్త మానవ కోటికి విధి ఇదే, వాళ్ళు తెలుసో తెలియకో అదంతా తెలిసి తెలియక లేదు, తప్పు తప్పే. No matter who they are, whether they are not, they are into this part or that part, whether they know God or do not know God, that this is the judgment that's going to come upon. ఎవరికైనా సరి తీర్పు ఇదే, ప్రతివాళ్ళు వాళ్ళు తీర్పులు ఉన్నాయా లేవా, నరకం ఉందా లేదా, స్వర్గం ఉందా లేదా, పరలోకం ఉందా లేదా, పరదేశం ఉందా లేదా, పాతాళం ఉందా లేదా, అందరికీ తెలుసు. Everybody knows whether they belong to God or don't belong. Every human being has to go through the path. కాబట్టి ప్రతివాళ్ళు కూడా వాళ్ళకి వాళ్ళే తీర్పులోకి వెళ్ళిపోతూ ఉంటారు, కానీ మీరు తీర్పు కిందకి రాకుండా మిమ్మల్ని మీరు జాగ్రత్త పెట్టుకుంటారు. Many people enter into the judgment by their own actions, but here we are teaching us you don't have to enter into judgment, so you have to take heed. Romans 5:3-4. రోమీయులకు రాసిన పత్రిక 5వ అధ్యాయము 3-4 వచనంలో, Romans chapter 5 verses 3 and 4 మూడవ వచనం. అంతే కాదు, శ్రమ ఓర్పును, ఓర్పు పరీక్షను,
పరీక్ష నిరీక్షణను కలుగజేయునని ఎరిగి శ్రమల యందును అతిశయపడుదుము. ఎందుకనగా ఈ నిరీక్షణ మనను సిగ్గుపరచదు. మనకు అనుగ్రహింపబడిన పరిశుద్ధాత్మ ద్వారా దేవుని ప్రేమ మన హృదయములలో కుమ్మరింపబడి ఉన్నది. ఇది దృఢ సాక్ష్యము ఉందా? దిస్ టెస్టిమనీ, డు వి హావ్ దిస్ టైప్ ఆఫ్ క్యారెక్టర్? అంటే ఇక్కడ మీరు చూస్తే అంతేకాదు శ్రమ ఓర్పు, అంటే మీ శ్రమల్లో దేవుడు ఓర్పు నేర్పించాలనుకుంటున్నారు. అది నేర్చుకుంటానికి నీ హృదయం ఇస్తున్నావా? ఆ శ్రమను తట్టుకోలేక బర్స్ట్ అయిపోతున్నావా? The Lord was teaching you perseverance through your tribulations and pressure. But during such time, are you bursting out in tears? దీనిని బట్టి కూడా తీర్పులోకి వెళ్తారు తెలుసా మీకు? Do you know you have entered into judgment because of this? ప్రతి శ్రమలో దేవుడు ఓర్పు నేర్పిస్తున్నారు. In every tribulation, God teaches us perseverance. ఎందుకంటే నువ్వు నేర్చుకుంటున్నావా లేదా అని చూస్తున్నారు. Because God wants to check and see whether you are truly learning to it or not. మరి మీ పిల్లల మీద చదవండి, ఎగ్జామ్స్ వస్తున్నాయి, చదవండి చదవండి అని ప్రెషర్ పెడుతూ ఉంటారు కదా. Will you not pressurize your children to study when the examination comes close? మీ ఆఫీసులో మీకు టార్గెట్స్ ఇస్తూ ఉంటారు కదా. Will you not be given targets in your workplace? వాటన్నిటిని నువ్వు ఓవర్కమ్ చెయ్యాలంటే నువ్వు ఇది నేర్చుకుంటే అది ఈజీగా సులభంగా నేర్చుకోగలుగుతావు. If you learn the spiritual related things over here, then you can easily attain anything. శ్రమ వచ్చినప్పుడు నువ్వు రియాక్ట్ అవుతున్నావా? ఆ శ్రమ వచ్చినప్పుడు నువ్వు విసిగిపోతున్నావా? ఆ శ్రమ వచ్చినప్పుడు నీ హృదయం మాట్లాడేస్తూ ఉంటది, నీ మైండ్ మాట్లాడేస్తూ ఉంటది. The tribulation, when it attacks you, you are caught up whether you are going to think about it or you are going to be perseverance. మీకు ఒక విషయం గుర్తు పెట్టుకోండి. You remember this one. అంటే మీరు పైకి పలికేది అపవాదికి తెలుసు. Whatever you speak out, the devil clearly captures it. ఆ మాటకి జీవం ఉంటది కాబట్టి వాడు చక్కగా దాన్ని పట్టుకొని ప్రొటెక్ట్ చేసి ఉంచుతాడు. Because that word has life, he will catch hold of it and at an opportune time he will use against it. మాట్లాడేసనే మాట్లాడకుండా ఉండవలసిందే అని అంటాం, మళ్ళీ అదే తప్పు చేస్తాం. మాట్లాడకుండా ఉండవలసిందంటాం, అదే తప్పు చేస్తున్నాం. ఇది జరుగుతుంది అని అంటే ఆ అపవాది చేతిలో నీ మాట మంచిగా పవర్ఫుల్ గా ఉంది కాబట్టి నువ్వు మళ్ళీ అదే తప్పు చేయడానికి నువ్వు అవకాశం ఇస్తున్నావు. When you keep on telling, oh, I shouldn't have spoken like that, I shouldn't have reacted like that, you keep on asking for forgiveness and keep on sinning, that means the enemy is catching hold of that word so strongly, he's not letting you go off it. మీకు ఎంత ప్రయోజనకరమైనది నేర్పించానో ఒక్కసారి టెస్ట్ మీ, పరీక్షించుకోండి, ఒక్కసారిగా ఏమేమి ఆటంకాలు ఉన్నాయో అవన్నీ రిలీజ్ చేసుకోండి. I have been really teaching you all these things and all, I am telling you, test me. Now learn these things very clearly and then receive the blessings which is caused as a stumbling block. Test me ante ee vidhanga paschaatapamto nu maarchukuni nerchukuni ee vidhanga maarchabaddav anko nu devunu parikshisthunnav akada. You are testing God where you are really changing yourself and transforming yourself. Anduke shrama oorpunu oorpu parikshanu పరీక్ష నిరీక్షణను కలుగజేయునని ఎరిగి శ్రమల యందు అతిశయపడుదుము. Therefore, tribulations produces perseverance and perseverance produces character and character produces hope. ఇది మిమ్మల్ని అవమానంలోకి తీసుకెళ్లదు. And this will not disappoint you. మిమ్మల్ని హై పొజిషన్ లో పెడుతుంది. It will exalt you and keep you in a high position. ఎవరైతే మీకు రియాక్ట్ అయ్యి మాట్లాడుతూ ఉంటారో ఆ మనుషులు దేవుడి మాట ప్రకారము సింహపు నోరు మూయబడినట్టు ప్రతి వాళ్ళ నోరు మూసేటట్టు దేవుడు నీ జీవితంలో చేస్తారు. అదే టెస్ట్ మీ అంటే. And the people who are contrary to you, who are against you, who defamed you, who insulted you, their mouths will be closed like how the lion's mouth will be closed. This is exactly the meaning of what is called as test me. కాబట్టి నువ్వు బోధింపక ఇప్పుడు నేను చెప్తున్నప్పుడు నువ్వు విన్నావు. You are hearing while it's been spoken to you. నేను నేర్పిస్తున్నాను ఇక్కడ. Am I not teaching you now? ఏది ఆటంకం ఉంది, ఎక్కడ తప్పులు జరుగుతున్నాయి అనేది నేర్పిస్తున్నాను. I am teaching you what are the reasons of the stumbling block and what are the places where you are stumbling. ఎందుకంటే సర్వ లోకానికి తీర్పు తీర్చువాడు ఉన్నాడు అన్నది గుర్తుపెట్టుకోండి. సర్వ లోకము, ఏ మనుషులైనా ఉండనియండి, ఏ భాష అయినా ఉండనియండి, ఎటువంటి కులాలైనా సరే ఉండనియండి. Let it be any person, any nation, any tribe, any language, judgment is for sure. ఎవరికైనా సరే. No matter who the poor people are. అది తప్పించుకోవడానికి లేదు. There's no way of escape. తప్పించుకుంటాను లేదు. మంచి చెడు ప్రపంచంలో అందరికీ తెలుసు. Because people in the world know about the difference between good and evil. తెలియదు అని చెప్పడానికి లేదు. Nobody can say I didn't know this. దేవుడు తెలియదు కదా అని చెప్తున్నారు. కానీ వాళ్ళకి దొంగతనం చేయొచ్చో లేదో తెలుసు కదా. They might say that they do not know God, but then they know the difference between stealing. They know whether a person should speak lies or not. యేసు క్రీస్తు ప్రభు కూడా ఉన్నారని తెలుసు కదా. They know whether Jesus was there or not. మరి మనమే ఎందుకు చెప్తే మనకు దేవుడు తెలియదు, దేవుడు తెలియదని.
Why is it that we are saying they do not know God? అందరికీ బానే తెలుసు. Everybody are educated. నువ్వు ఎలా రిసీవ్ చేసుకున్నావో దాని బట్టే నీ జీవితం సాగిపోతూ ఉంటుంది. Your life moves on the way you receive it. నాకు ఎందుకు జరగట్లేదు అని అంటే దానికి అర్థము నువ్వు ఏ విధంగా రిసీవ్ చేసుకుంటున్నావో అని అడగాలి అంతే. If you're not able to understand, it all depends on the way you're receiving. If you're not receiving properly, అదికాండము 18వ అధ్యాయము 25వ వచనము. Genesis 18 verse 25. అదికాండము 18వ అధ్యాయము 25వ వచనము. ఆ చెప్పున చేసి దుష్టులతో కూడా నీతిమంతులను చంపుట నీకు దూరమగును గాక. నీతిమంతుని దుష్టునితో సమానముగా ఎంచుట నీకు దూరమగును గాక. సర్వలోకమునకు తీర్పు తీర్చువాడు న్యాయము చేయు చెయ్యడా అని చెప్పిన వాడు. సర్వలోకమునకు తీర్పు తీర్చువాడు న్యాయము చెయ్యడా అని అంటున్నారు. అంటే దుష్టులతో కూడా నీతిమంతులు చంపుట మంచిది కాదు అని ఇక్కడ అబ్రహాం మాట్లాడుతున్నాడు. Here Abraham is telling both the righteous and the wicked should not be punished. కదా, నీతిమంతుని దుష్టునితో సమానముగా ఎంచుట నీకు దూరమవును గాక. And the law of Abraham was saying, far be it from you to do such a thing, to slay the righteous with the wicked. మరి అబ్రహాము ఇంతగా దేవుడి ముందు ఇక్కడ దేవుడి ముందు అర్జించుకుంటున్నప్పుడు బయట వాక్యం తెలుసుకోవడం నేను మనిషిని కదా తప్పులు చేస్తా, అవును, ఏముంది పశ్చాత్తాపం పొద్దుకుంటా, ఏముంది క్షమించమని అడుగుతా అని అంటే బాగుంటుందా? ఎంత కష్టపడి ఎందుకు ఎందుకు అని అడుగుతూ ఉంటే. And you are saying, yes, I have sinned, okay, I will die, okay, I will not change. When you're using all these wrong phrases, where is the right thing over here? కదా, ఎలాగ మరి మరి ఇక్కడ అబ్రహాము దుష్టులతో నీతిమంతులు ఎందుకు చావాలి అని అంటున్నాడు. Here Abraham is asking, why should the righteous also righteous be slayed along with the wicked? అని ఇక్కడ ఇలా జరుగుతుంటే దేవుడు తెలిసిన అబ్రహాము ఇలాగా మా పలికి వాళ్ళని అందరినీ కాపాడుకోవాలని చూస్తుంటే దేవుడు తెలిసిన మనుషులు ప్రజెంట్ సిచ్యుయేషన్ లో ఏమంటున్నారు వాళ్ళు? నేను మనిషిని కదా, నేను తప్పులు చేస్తాను, అవును, పాతాళానికి పోతా, అవును, ఇలా మాట్లాడుతున్నారు. అప్పుడు నీతిమంతులు ఎక్కడ ఉన్నారు? దుష్టులే ఉన్నారు. ఇంకా when Abraham is telling why should the righteous be slayed along with the wicked, the current day situation is people are telling, yes, who can be righteous? I'm a human being, I have weaknesses, okay, if you're not going to be saved, I'll go to hell. And they're saying like this, then why is it they're not able to think about righteousness? సర్వలోకానికి తీర్పు తీర్చువాడు. ఇంకొకటి తెలుసా, వారికి తీర్పు తీర్చబడింది అని అంటే ఈ భూమి మీద జీవించినప్పుడే ఆ తీర్పు వాళ్ళ జీవితంలో కార్యం మొదలు పెట్టేస్తూ ఉంటది. The judgment has already begun and is already begun in such a way that they will start seeing things. Andaru poyina tarvata anukuntunnaru kaadu, ikkada teerpu annadi meedaku vachindante dani oka phalam ikkade chusestu untaru. It's not after you die, while you're alive you will start tasting what judgment is. Chudandi Job 8:20. Yobu 8th adhyayamu 20th vachanam. Job chapter 8 verse 20 20th vachanamu. ఆలోచించుము, దేవుడు యథార్థవంతుని త్రోసివేయడు, ఆయన దుష్కార్యములు చేయు వారిని నిలవబెట్టడు. చూసారా, అంటే యథార్థవంతుల్ని దేవుడు త్రోసివేయడు, దుష్కార్యములు చేయు వారిని నిలవబెట్టడు అని అంటున్నారు. Behold, God will not cast away the blameless, nor will he uphold the evil doers. మరి ఇంత చక్కగా వాక్యము చెప్తూ ఉంటే నేను తప్పు చేస్తా దేవుడు క్షమిస్తారని ఎలాగ అనుకుంటారు? And then how can you say that God will forgive you and love you when you're continuously sinning? ఇది దైవగ్రంథంలో ఒక్కని చూపించండి, దుష్కార్యాలు చేసుకున్న వాళ్ళని బతికించినట్టు, దుష్కార్యాలు చేసే వాళ్ళని జీవించినట్టు, వాళ్ళని ఆశీర్వదించినట్టు ఏదైనా చూపించండి ఒక్కనైనా. Show me one evil person in the Bible where God was blessing and really taking care of him. అంటే ఇప్పుడు దేవుణ్ణి అబద్ధికులు చేస్తుంది ఎవరు? Now who is making God as a liar? నీ ఆలోచన నిన్ను అబద్ధంలో దేవుని అబద్ధికుని చేస్తుంది. Your thoughts are making God as a liar. నీ ప్రవర్తన దేవుని అబద్ధికుని చేస్తుంది. Your behavior is making God as a liar. నీ సువార్త అనేక మంది మనుషుల జీవితాలను పాతాళంలోకి తీసుకెళ్తుంది. Your gospel and presentation by you not transforming is leading many people to hell. యథార్థవంతుల్ని దేవుడు వదలరు, దుష్టుడిని మాత్రం నిలబెట్టడు అని అన్నప్పుడు నువ్వు పాపం చేసినా వ్యభిచారం చేసినా దేవుడు నిలబెడతారని ఎలా చెప్పగలుగుతావు? How can you say that when you're leading a sinful life in prostitution, adultery and wrong ways that God will protect you according to this verse 20? Tappu kada, isn't it wrong? Vakyamu manishi tho maatladinattu maatladtadi. The word of God will speak as a man speaks to a man. Isaiah 3:10-11. Isaiah chapter 3 verses 10 and 11. Isaiah 3rd adhyayamu 10-11 vachanamulu. Meeku melu kalugunani neethimantulato cheppumu, vaaru tama kriya phalamu anubhavintaru, దుష్టులకు శ్రమ,
వారి క్రియల ఫలము వారికి కలుగును. చూసారా, అంటే సర్వ లోకానికి తీర్పు ఇలాగే జరుగుద్దంట. దిస్ ఇస్ హౌ ది ఎంటైర్ వరల్డ్ విల్ బి కాట్ అప్ ఇన్ జడ్జ్మెంట్. ఇలాగే జరుగుతుంది. క్లియర్ గా వాక్యం క్లియర్ గా మెన్షన్ చేస్తుంది. ది వర్డ్ ఆఫ్ గాడ్ వెరీ క్లియర్లీ టెల్స్ దిస్ థింగ్స్. మీకు మేలు కలుగునని నీతిమంతులతో చెప్పుము, వారు తమ క్రియల ఫలము అనుభవింతరు. నీతిమంతులతో చెప్పు, నువ్వు ఇలా నిలబడు, శ్రమ వచ్చినా కష్టం వచ్చినా నువ్వు నీతిని విడవక నువ్వు ఆశీర్వదింపబడతావని నీతిమంతులతో చెప్పు అని అన్నారు. The word very clearly says you need to educate the righteous that it shall be well with them, for they shall eat the fruit of their doings no matter what pressures they go through. అందుకే వాక్యం పాజిటివ్ గా వచ్చినా నెగటివ్ గా వచ్చినా నీతిమంతులు మాత్రం విస్తారమైన హృదయంతో రిసీవ్ చేసుకుంటారు. Whether it is positive or negative, not favorable to them also, they will receive. The righteous person receives the word of God. అని అంటున్నారు, వారి క్రియల ఫలము వారికి కలుగును. But woe to the wicked, it shall be ill with him. ఆ ఏముందిలే అని నువ్వు తప్పు చేస్తావు, దాని యొక్క ఫలమును అనుభవించాలి. మరి ఎవరు అనుభవిస్తారు? You will say, what's so wrong about me being wicked? But for sure you have to eat the fruit of it. మరి సిద్కియా ఏం చేసాడు? What happened to King Zedekiah? ఏం చేసాడు? అతను చేసిన పని వలన వాళ్ళ కుటుంబం మొత్తం సర్వనాశనం అయిపోయింది, అతని రాజ్యమే సర్వనాశనం అయిపోయింది. Because of his wrong decision, his entire land was destroyed and including his family. Wrong decision అంటే నీ ఆలోచన కూడా wrong decision ఉంటది. Your thoughts can lead you to wrong decisions. ila anukuntunnaremo andukine ila adugutunnaremo ani anukuntaru chusara adi kuda wrong decision. It's a wrong decision because you are filled with assumptions and expectations. Maybe they're talking about me only. Chundi, Psalms 58 verse 11. Psalms 58 verse 11. Keetanalo 58th adhyayamu 11th vachanam. Psalms 58 verse 11. Kavuna nischayamga neetimandulaku phalamu kaluguninaniyu, నిశ్చయముగా న్యాయము తీర్చు దేవుడు లోకములో ఉన్నాడని మనుషులు ఒప్పుకొందురు. లెహజాహర్, ది రైచర్ షల్ రిజాయిస్ వెన్ హి సీస్ వెంజెన్స్. జాగృత కలిగి ఉండాలి. ఇది ఎవరి కోసం చెప్తున్నాను తెలుసా? ఎవరైతే, నేను ముందే చెప్పేస్తున్నా, ఎవరైతే పాజిటివ్ వచ్చినా నెగిటివ్ వచ్చినా కూడా దేవుడి వాక్యాన్ని హృదయపూర్వకంగా రిసీవ్ చేసుకుంటారు కదా, వాళ్ళ గురించి చెప్తున్నాను. ఐ యామ్ టాకింగ్ అబౌట్ దోస్ పీపుల్ హు రిసీవ్ ద వర్డ్ ఆఫ్ గాడ్ అట్ ఇట్స్ ఫేస్ వాల్యూ. దే డోంట్ డిస్టింగ్విష్ బిట్వీన్ గుడ్ అండ్ బ్యాడ్, దే టేక్ ఇట్ పాజిటివ్లీ. ఎందుకంటే న్యాయము తీర్చు దేవుడు లోకంలో ఉన్నాడని మనుషులు ఒప్పుకుంటారు. సో దట్ మెన్ విల్ సే షూర్లీ దేర్ ఇస్ ఎ రివార్డ్ ఫర్ రైచర్స్. ఎందుకంటే న్యాయము తీరుస్తారు, దేవుడు ఎప్పుడు నా న్యాయమే తీరుస్తారు, మనుషులతో సంబంధం లేదు. Because they always know that God is righteous and they will get the right judgment and they don't have to worry about people. వాక్యం తెలియని వాళ్ళు ఈ లోకంలో ఉన్న లాజికల్ మైండ్ తో న్యాయం తీర్చాలని చూస్తారు. But the worldly people want to give judgment based on the worldly thoughts. కానీ దేవుడు ఆత్మీయంగా కూడా న్యాయము తీర్చి వాక్యాన్ని బట్టి వాళ్ళకి న్యాయం తీర్చడం జరుగుతుంది. But God will always judge based on their spiritual standards. దీనిని బట్టి మీరు ఆశీర్వదింపబడతారు, దీనిని బట్టి సర్వలోక దేవుని తీర్పు తీర్చువారు నీతిమంతుల లిస్ట్ లో మీరు ఉన్నారా లేదా అని ఈ వాక్యాలను బట్టి మిమ్మల్ని మీరు పరీక్షించుకోవచ్చు. By this you would clearly know whether you would be standing in truth and righteousness or not. Romans 3 5 6. రోమీయులకు రాసిన పత్రిక 3వ అధ్యాయము 5 6 వచనములు. Romans chapter 3 verses 5 and 6. మన దుర్నీతి దేవుని నీతికి ప్రసిద్ధి కలిగజేసిన ఎడల ఏమందుము? ఉగ్రతను చూపించు దేవుడు అన్యాయస్తుడగున నేను మనుషు రీతిగా మాట్లాడుచున్నాను. అట్లన రాదు, అట్లైన ఎడల దేవుడు లోకమునకు ఎట్లు తీర్పు తీర్చును? చూసారా, మన దుర్నీతి దేవుని నీతికి ప్రసిద్ధి కలుగు చేసిన ఎడల ఏమందుము? But if our unrighteousness demonstrate the righteousness of God, what shall we say? కదా ఏం చెప్పగలుగుతాము? దేవుడు వాక్యానికి, దేవుడు వాక్యాన్ని పట్టుకుని వాక్యం విషయంలో అపవాదం వెనుకు తిరుగుతుంది. Now the devil also is actually walking off. దేవుడు వాక్యానికి దయ్యమే వెనక్కి తిరుగుతుంది. When God speaks, the devil is turning the back. దేవుని వాక్యం చెప్పేటప్పుడు ఇది అబద్ధం అని చెప్పేది దయ్యమే. It is the devil who says that the word of God is lies. మరి దేవుడు తెలిసిన వాళ్ళే వచ్చి ఇది తప్పు బోధ అని చెప్తూ ఉన్నప్పుడు మరి ఎక్కడ నిలబడగలుగుతారు? But when so called people who know God are also telling this is falsehood, where would they go? అంటే దీన్ని బట్టి ఎవ్వరికి దేవుడు తెలియదు అన్నది మాత్రము బాగా తెలుస్తుంది. By this we clearly know that many people do not actually know who God is. ఇవన్నీ నేర్పిస్తున్నారు మీకు. And the Lord God is teaching you all this. అంటే ఎవరు దేవుని కలిగి ఉన్నారో దేవుని కలిగి ఉండలేదో మీరు ఈజీగా గుర్తుపట్టగలుగుతారు. ఒక్కసారి మీరు బయటికి వెళ్లి వాళ్ళతో మాట్లాడితే మీకు తెలుస్తుంది. When you start interacting with people, you clearly know whether they really know God or do not know God. కదా ప్రసంగి 8వ అధ్యాయము 12 13 వచనాలు.
ప్రసంగి 8వ అధ్యాయం 12-13 వచనం. ఎక్లెసియాస్టెస్ చాప్టర్ 8 వర్సెస్ 12 అండ్ 13. పాపాత్మలు 100 మార్లు దుష్కార్యము చేసి దీర్ఘాయుషమంతులు అయినను దేవుని యందు భయభక్తులు కలిగి ఆయన సన్నిధికి భయపడు వారు క్షేమముగా నుందురనియు. చూసారా ఎంత మంచి వాక్యమో చూడండి, ఎంత బాగుందో వాక్యము. See how wonderful this verse is in Ecclesiastes chapter 8 verse 12. పాపాత్ములు 100 మార్లు దుష్కార్యము చేసి దీర్ఘాయుష్మంతులై ఉన్నను. చూసుకోండి, పాపం చేస్తారు, దీర్ఘాయుష్మంతులై ఉంటారు, కానీ దేవుని నమ్మిన వారు మాత్రం క్షేమంగా ఉంటారు. దీర్ఘాయుష్మంతులకి క్షేమానికి ఎంత తేడా ఉందో చూడండి. Though a sinner does evil 100 times and his days are prolonged, yet I surely know that it will be well with those who fear God and who fear before him. There's a lot of difference between being rich and prosperous or having peace. కాబట్టి ఎవరు వాళ్ళు బానే ఉన్నారు, వాళ్ళకి ఏం పోయింది, బోల్ డబ్బు ఉంది కదా, ఇట్లాగే ఎప్పుడు అనుకోకండి. So never ever say that that person is rich, there's nothing lack in his house. ఎందుకంటే రోగం భరించాలి, కష్టాలు అనుభవించాలి, వాళ్ళ కంటి ముందు వాళ్ళ కుటుంబంలో ఏం జరుగుతుందో అవన్నీ కూడా వాళ్ళు చేసిన పాపాలని వాళ్ళు చూడాలి కదా, అందుకనే దీర్ఘాయుష్మంతులుగా ఉంటారనింది. That's the reason these evil people will be prolonged, their life will be prolonged, because they have to face all the consequences of the sin. తెలియాలి కదా, తాతలు ముత్తాతల పాపము శాపము ఎలా తగులుతుందో ఆ తరాలన్నీ చూడాలి కదా, అందుకనే అన్నారు దీర్ఘాయుష్మంతులై ఉంటారని. That's the reason they have to see and face the consequences of their ancestors' sin, grandparents' sins and all the sins. That's the reason the life is prolonged. 13th verse. 13వ వచనం. భక్తిహీనులు దేవుని సన్నిధిని భయపడరు గనుక వారికి క్షేమము కలగదనియు. కలగదు, దేవునికి భయపడరు కాబట్టి క్షేమం ఉండదు. Nothing well will go to the wicked people, everything will be complicated. ఇంకొక దాంట్లో ఉంటుంది, ఇంకొక వాక్యం ఏముంటుంది తెలుసా, దేవుని పిల్లలు భయపడక వస్తారు అని ఉంది. The children of God will not have any fear, they will come boldly. అంటే దానికి అర్థం ఏంటి? What does it mean? దేవుని పిల్లలు బయట వాడికి భయపడక దేవుడి కోసం నిలబడి, నీతి కోసం నిలబడి దేవుడి దగ్గరకు వస్తారు అని అర్థం. దీని కూడా ఈ వాక్యాన్ని కూడా తప్పుడుగా మాట్లాడిన వాళ్ళని నేను చూశాను. The children of God will not be having any fear related to evil or anything. They will be bold and they will be walking truth and righteousness. Isaiah 57 verse 1-4. Isaiah 57 verses 1-4. Isaiah 57:1-4. నీతిమంతులు నశించుట చూచి ఎవరును దానిని మనసును పెట్టరు, భక్తులైన వారు తీసుకొని పోబడుచున్నారు, కీడు చూడకుండా నీతిమంతులు కొనిపోబడుచున్నారని ఎవరికి తోచదు, వారు విశ్రాంతిలో ప్రవేశించుచున్నారు, తమకు సూటిగానున్న మార్గమున నడుచువారు తమ పడకల మీద పనుండు విశ్రమించుచున్నారు. చదివారా 1 and 2 verses? జాగ్రత్తగా చదివారా మీరు? నీతిమంతులు నశించుట చూచి ఎవరునూ దానిని మనసు పెట్టుకోరు, ఎవరు మనసు పెట్టుకోరు. Nobody will be really bratukunnanta kaalam aa manushini tirtaru, poyin tarvata neethimanthulu kinda oka title pettestu untaru manchi parugu parigadtivi ani. They are no righteous people, but they are not righteous, but they put an epitaph telling that he was a faithful person. Vaalu ela taagi lungs paadu chesukunnaro, ela taagi liver paadu chesukunnaro andariki telusu. Everybody knows the way that man had lived by drinking and spoiling his liver and lungs. ఇదే ఇలాంటివి గురు నీతిమంతుల మీద దృష్టి ఉండదు, కానీ మిగతా అన్నిటి మీద మాత్రం దృష్టి పెడతారు అని అంటున్నారు. They don't focus on these type of things, but they do focus on unwanted things. భక్తులైన వారు తీసుకొని పోబడుచున్నారు, కీడు చూడకుండా నీతిమంతులు కొనిపోబడుచున్నారని ఎవరికి తోచదు, ఎవరు దీని మీద దృష్టి పెట్టరు. And no one takes it to heart, merciful men are taken away, while no one considers that the righteous is taken away from evil. వారు విశ్రాంతిలోకి ప్రవేశిస్తున్నారు. He shall enter into peace. ఎవని విశ్రాంతిలోకి ప్రవేశించుతున్నారు, తమకు సూటిగా ఉన్న మార్గమున నడుచువారు తమ పడకల మీద పరుండి విశ్రమించుచున్నారు. అంటే వాళ్ళు చనిపోతున్నారు అనలేదు, విశ్రమించుచున్నారు అని అన్నారు. They shall rest in their beds, each one walking in his uprightness. It's not talking about sleeping, they will resting. అంటే విశ్రాంతిలోకి, నీతిమంతులు విశ్రాంతిలోనికి ప్రవేశిస్తున్నారు, వారి బ్రతుకు దినములన్నీ కూడా వారి క్షేమమే వారికి కనబడుతుంది. And all the days of our lives is only good for a righteous person. సమాధానంగా సంతోషంగా వాళ్ళ కాలాన్ని తీసుకుని వెళ్తూ ఉంటారు. And with peace they will keep moving. మిగతా వాళ్ళు ఏమన్నారు, చదువు బాబు చదువమ్మా. What about the others? 3వ వచనము. మంత్ర ప్రయోగపు కొడుకులారా, వ్యభిచారి సంతానమా, వేశ్య సంతానమా, మీరు అక్కడికి రండి, మీరు రండి. ఆహా ఏమంది,
But come here. Chakkar ledu, marchukovadam ishtam ledu, nindalu veskuntu, adi tappu kada, idi tappu kada, vaal ila unnarenti, veel ala unnarenti, ila bodhisthunnarenti, atla veskunnarenti, ila, ante deenike saripothundi gaani, deeniki maatrame vakyanta panledu, nen chaala mandini nen chusanu. I've seen. Em maatladutunnara ani receive cheskoru. ఎక్కడ తప్పులు కనపడదామా? తప్పులు దొరకవు. దానియేలు మీద తప్పులు దొరకలేదు. అందుకనే లేని తప్పును క్రియేట్ చేయడానికి పాపం వాళ్ళకి ఎంత సమయం పట్టిందో. I've seen many people, they want to only find fault in the sermon. They don't want to receive the sermon in the face value. They always want to say that they have not changed and they want to find something other. What happened to Daniel? ఏమంటున్నారు? మంత్రయోగపు కొడుకులారా, వ్యభిచార సంతానమా, వేశ సంతానమా, మీరు ఇక్కడికి రండి అని అంటున్నారు. But come here, you sons of sorcerers, you offspring of the adulterer and the harlot. మీరు ఎవర్ని అగతాలు చేయుచున్నారు? Whom do you ridicule? ఎవర్ని చూచి నోరు తెరిచి నాలుక చాచుకొనుచున్నారు? Against whom do you make a wide mouth? మీరు తిరుగుబాటు చేయువారును, అబద్ధికులను తారా అని అంటున్నారు. Are you not the children of transgression, offspring of falsehood? చూసారా? మిమ్మల్ని ఇందులో ఉంచట్లేదు నేను. But I am not making you stay in this particular wrong place. ఇస్తాయిలో ఉంచట్లేదు. I am not putting you in this. ఎవరు మిమ్మల్ని మాట్లాడుతున్నారో వారిని మాత్రం దేవుడు వదలరు అన్నది జ్ఞాపకం పెట్టుకోండి. But remember, who are contrary, who are speaking wrong things, God will not spare them. అదే చెప్పాడు, do God's work అని. This is what I am telling, do God's work. వాళ్ళు ఏమంటున్నారో నువ్వు చూసావనుకో, నువ్వు దేవుడి పని మానేసి వాళ్ళు ఏం చేస్తున్నారని, వాళ్ళ పని చేయడానికి, అంటే వాళ్ళ గురించి నన్ను ఎందుకు అన్నారు, నాకెందుకు చెప్పారు, అట్లా అన్నారేమి, ఇలా అన్నారేమి అంటున్నా అంటే నువ్వు వాళ్ళ పని చేస్తున్నా పని వదిలేసి. Instead of focusing upon God's work, you're focusing on or getting distracted about what they are doing. They're speaking about me, they're speaking against me. You're not doing God's work there. కదా ఐదో వచనం చదవండి ఇప్పుడు. Verse 5, ఐదో వచనం. మస్తచ వృక్షములను చూచి పచ్చని ప్రతి చెట్టు క్రిందను కామము రేపుకొని వారు లారా, లోయలలో రాతి సందుల క్రింద పిల్లలను చంపువారు లారా. అంటే ఏంటి తెలుసా? వాళ్ళ వాళ్ళ ప్రవర్తనతో వాళ్ళ పిల్లల్ని కూడా లాక్కెళ్తారు. And because of their vain character, they also lead their children into destruction. వాళ్ళ పగలో కాస్త పిల్లలకు కూడా నేర్పిస్తారు. And they also teach vengeance to their children. చూసారా ఎంత తప్పు. అందుకనే అవునా మా అమ్మని ఇలా అన్నారా, నేను నాన్నమ్మతో మాట్లాడు, మా నాన్న ఇలా అన్నారా, మా అమ్మమ్మతో మాట్లాడు, ఇలా ఇలా ఉంటాయి, ఇవన్నీ ఎక్కడి నుంచి తెలిసింది వాళ్ళకి, ఎలా తెలుసు పిల్లలకి? Why do grandchildren neglect their grandparents? Because they have fed with the wrong ideologies. అంటే వాళ్ళు ఇది ఈ పనే చేస్తున్నారు, వాళ్ళు రియలైజ్ అవ్వట్లేదు, ఇలా ఇటువంటి సిచ్యుయేషన్ వచ్చి పడుతున్నారన్న ఆలోచన అవగాహన లేమి వాళ్ళకు ఉన్నది అక్కడ. They don't have any understanding that they are falling into various struggles. కీర్తన 98వ అధ్యాయము 9వ వచనం. ఇలాగ అనుకుంటే సోలమానికి ఎంతమంది ఉంపుడుగత్తులు ఉన్నారో ప్రతి మనిషికి కూడా ఉన్నారు తెలుసా, ఇలాంటి ఆలోచన కలిగిన వాళ్ళందరూ కూడా వాళ్ళే. As Solomon had so many concubines, you having all sorts of negative thoughts and weaknesses, you are also having many concubines in your life. అవును కదా, నువ్వు చూపుతో నీకు ఉంది ఒకటి ఉంటుంది, నీ ఆలోచనతో ఒకటి ఉంటుంది, నీ హృదయ ఆలోచనతో ఒకటి ఉంటుంది, నీ యాటిట్యూడ్తో ఒకళ్ళు ఉంటుంది, నీ నోటి మాటతో ఒకళ్ళు ఉంటుంది. నువ్వు సర్కాస్టిక్ గా మాట్లాడేటప్పుడు అబ్బో ఎంతమందో కౌంట్ చేసుకుంటే సోలమాన్ మించిపోయి ఉంటుందేమో. Your concubines list would have been surpassed that which had Solomon. Because you have so many weaknesses and so many areas that has to be pointed. Kada Solomon chesina tappade. That's what Solomon's blunder was. Psalms 98 verse 9. Prati vallu kuda vallu palikedu gurtundadu, edutu vallu maatladedu maatram gurtuntadu. Many people don't realize what they have spoken, but they remember what the opponent has spoken and that only they highlight. Kirtanalu 98th adhyayam 9th vachanam. Psalms 98 verse 9. Bhoomiki teerpu teerchutakai నీతిని బట్టి లోకమునకు తీర్పు తీర్చుటకై, న్యాయమును బట్టి జనములకు తీర్పు తీర్చుటకై యెహోవా వెంచేసి ఉన్నాడు. For he is coming to the judge the earth with righteousness, he shall judge the world and the people with equity. కదా తీర్పు తీర్చడానికి వెంచేస్తూ ఉన్నారంట. Is waiting to pass or judge the world. భూమికి తీర్పు తీర్చుటకై, నీతిని బట్టి లోకమునకు తీర్పు తీర్చుటకై, న్యాయమును బట్టి జనములకు తీర్పు తీర్చుటకై యెహోవా వేం చేసి ఉన్నారు. The Lord is coming to judge the earth with righteousness, he shall judge the world and the people with it. మరి ఇక్కడ ఏమనుకుంటానే మనిషిని కదా అని అనుకుంటారా? But will somebody yet say I'm a human being? మనిషిని కాబట్టి weak, తప్పు చేయడం సహజం అనుకుంటారా? Or will you keep on telling I'm a human being, I am weak, I cannot overcome? మరి వీటి మీద దృష్టి పెట్టాలి కదా. We have to focus on these things too. Psalms 9 verse 7 and 8. కీర్తనలు 9వ అధ్యాయము
7-8 వచనములు. శామ్స్ చాప్టర్ 9 వర్సెస్ 7-8. యెహోవా శాశ్వతముగా సింహాసనుడై ఉన్నాడు, న్యాయమును తీర్చుటకు ఆయన తన సింహాసనమును స్థాపించి ఉన్నాడు. యెహోవా నీతిని బట్టి లోకమునకు తీర్పు తీర్చును, యథార్థతను బట్టి ప్రజలకు న్యాయము తీర్చును. మరి ఆ యథార్థత ఏం చేద్దాం? What shall we do for that uprightness? నీతిని ఏం చేద్దాం? What shall we do for righteousness? నీకు నేను వాక్యమే చెప్పను. Okay, I will not teach you the word of God. కదా నేను ఏం చెప్పను? మంచి చెడు కూడా మీతో చెప్పను. I will not educate you the difference between good and bad. కానీ తీర్పుకి వచ్చే ముందు ఈ లోకంలోనే ఇవన్నీ మీరు అనుభవిస్తారు. అంటే నీలో నీతి లేదు కాబట్టి నీకు ఎప్పుడు నీతి జరగదు. Since you are not righteous, you will never taste what is righteousness. You will always అబద్ధం చెప్తావు కాబట్టి అందరూ నీకు వచ్చే అబద్ధాలు చెప్తారు. Since you are known for telling lies, everybody will come and tell lies to you. నువ్వు ఏమంటావు? వాళ్ళు నమ్మని ఎప్పుడు అబద్ధాలు చెప్తారు అని అంటావు. But you will say, I will never believe them because they're telling lies. నువ్వు అదే పొజిషన్ లో ఉన్నావు అన్నది రియలైజ్ అయ్యావు. But you don't realize that you are also in the same way. మరి అదే కదా, మరి నీతిని బట్టి న్యాయంని బట్టి దేవుడు తీర్పు తీరుస్తారు. అంతేగాని ఈ లోకంలో ఉన్నాను, నేను చేసింది మనిషిని కదా అని అనుకుంటానికి అక్కడ సరిపోలేదు. అక్కడ ఏమి దానికి రాయలేదు, ఇక్కడ రాయబడలేదు. That's the reason God will judge based on the sin of righteousness and judgment. చూడండి 2 Timothy 4:8. 2 Timothy 4:8. 2 Timothy 4:8. ఇక మీదట నా కొరకు నీతి కిరీటము ఉంచబడి ఉన్నది, ఆ దినమందు నీతిగల న్యాయాధిపతి అయిన ప్రభువు అది నాకును, నాకు మాత్రమే కాకుండా తన ప్రత్యక్షతను అపేక్షించు వారు అందరికీ అనుగ్రహించును. చూసారా, క్రిస్టల్ క్లియర్ గా రాశాడు. అంటే పౌలు చనిపోబోతున్న ముందు తన జీవితం తెలుసు, అతను ఏ విధంగా న్యాయంగా జీవించాడో, ఏ విధంగా క్రీస్తు కోసం నిలబడ్డాడో, దేవుడి కోసం నిలబడ్డాడో తనకు తెలుసు కాబట్టి ముందుగానే చెప్పాడు, నా కొరకు నీతి కిరీటము రెడీ చేసి ఉంచారు అని. పౌల్ వెరీ క్లియర్లీ న్యూ అబౌట్ హిస్ డెత్. That's the reason he was telling to Timothy that now the prize awaits me. ఎలా చెప్పగలిగాడు మరి? How did he know that? ఎందుకంటే అతను నీతిగా ఉన్నాడు, న్యాయంగా ఉన్నాడు, యథార్థంగా ఉన్నాడు, ఏ తప్పు చేయకుండా ఉన్నాడు, దేవుడికి ఇష్టంగా జీవించాడు, కష్టాలు అనుభవించాడు, నింద అనుభవించాడు. అతన్ని చాలా మందిని ఎన్నో నిందలు వేస్తారు, అయినా కూడా నిలబడే ఉన్నాడు. He was blameless, he was upright, he was leading a righteous life. Even if people were blaming him, he had to be patient and kind. ఎట్ల ఉన్నా కూడా దేవుడు అన్ని విషయాలు అతన్ని కాపాడుకుంటూనే తెచ్చాడు. No matter what was happening to Paul, God was protecting him in all areas of his life. అక్కడ ఇంకో స్టేట్మెంట్ దాగి ఉంది. There's one more statement that you can see. ఎవరైతే నాలాగా నీ కొరకు జీవించే వాళ్ళు ఉంటారో వాళ్ళందరికీ కూడా నీతి కిరీటము దాచిపడి ఉంది అని చెప్పాడు. That he says, whoever is leading a life like me, the prize is just not for me, but to all who eagerly look forward to his appearing. చూడండి Hebrews 12:23. హెబ్రూ గ్రంథ పత్రిక 12:23. Hebrews 12:23. పరలోకమందు వ్రాయబడియున్న జ్యేష్ఠుల సంగమునకును, వారి మహోత్సవమునకును, అందరి న్యాయాధిపతి అయిన దేవుని యొద్దకును, సంపూర్ణ సిద్ధి పొందిన నీతిమంతుల ఆత్మల యొద్దకును. అంతే, పరలోకమందు వ్రాయబడి ఉన్న జ్యేష్ఠుల సంగమునకును, వారి మహోత్సవమునకును, అందరి న్యాయాధిపతి అయిన దేవుని యొద్దకును, సంపూర్ణ సిద్ధి పొందిన నీతిమంతుల ఆత్మల యొద్దకును అని ఉంది ఇక్కడ. You have come to the spirits of the righteous ones in heaven who have now been made perfect. You have come to God himself, who is the judge over all things. Covenant box ను పట్టుకొని రావాలి. You need to hold on to the covenant box before coming. Box lo em undi anibandhana anibandhana pettilo em undi devuni aagnalu unnai. The commandments are there in the covenant box. Devuni chittam undi. And it's God's perfect will. Adi andarki kanipinchadu. Not everybody can see. నువ్వు వాక్యాన్ని సరిగా గ్రహించి అర్థం చేసుకున్నావంటే నువ్వు ఎటు నడిచినా కూడా ఆ నిబంధన మందసం నీతోనే వస్తూ ఉంటుంది. When you have a proper understanding of the word of God, the ark of the covenant will move wherever you go. ఎందుకంటే సర్వలోకమునకు తీర్పు తీర్చువాడు కాబట్టి ఆ నిబంధన మందసాన్ని నువ్వు పట్టుకుని నువ్వు వెళ్ళాలి. You have to hold on to the covenant because God is going to judge the entire world. John 5:29. యోహాను సువార్త 5:29. John 5:29. మేలు చేసిన వారు జీవ పునరుద్ధానమునకును, కీడు చేసిన వారు తీర్పు పునరుద్ధానమునకును బయటకు వచ్చెదరు. అయిపోయింది ఇక్కడ. నేను వీక్ కదా, వాక్యము నాకు
ఏంటి వాక్యం అంతా తెలిసాక కూడా నేను వీక్ కదా, నేను మనిషిని కదా, తప్పు చేస్తాను, సహజం కదా అని అనుకుంటూ ఇక్కడ పని చేయదు. ఆ తీర్పులోకి వెళ్లకుండా జాగ్రత్త పడాలి. ఆఫ్టర్ నోయింగ్ ద వర్డ్ ఆఫ్ గాడ్ ఆల్సో ఇఫ్ యు సే ఐ యామ్ వీక్, ఐ యామ్ ఎ హ్యూమన్ బీయింగ్, ఎవ్రీబడీ ఇస్ లైక్ దట్ మీన్స్ ఇట్ ఇస్ నాట్ రైట్ బికాజ్ యు విల్ బి ఎంటరింగ్ ఇంటు జడ్జ్‌మెంట్. అంటే అందుకే క్రీస్తు ఏం చెప్పారు తెలుసా, 14th వర్స్, 14వ వచనం, జాన్ చాప్టర్ 5 వర్స్ 14. అటు తర్వాత యేసు దేవాలయములో వానిని చూచి, ఇదిగో స్వస్థత నొందితివి, మరీ ఎక్కువ కీడు నీకు కలగకుండునట్లు ఇకను పాపము చేయకమని చెప్పగా. పే అటెన్షన్ టు దిస్. తర్వాత యేసు దేవాలయములో వానిని చూచి, ఇదిగో స్వస్థత నొందితివి, మరి ఎక్కువ కీడు నీకు కలగకుండునట్లు ఇక పాపము చేయకమని చెప్పగా. But afterward, Jesus found him in the temple and told him, now you're well, so stop sinning or something even worse may happen to you. నీ ఆలోచనకి స్వస్థత దొరికింది. You got healing to your thoughts. నీ హృదయ ఆలోచనకి, నీ హృదయంలో నెగటివ్ ఆలోచన ఉందనుకో, దానికి కూడా తీర్పు ఇక్కడే ఉంటది, అలాగే ఈ లోకంలోనే ఉంది తీర్పు. The thoughts that is coming from your hearts, where the judgment is there right under your nose. కదా మరి ఎంత జాగృత కలిగి ఉండాలి. Therefore, how careful we ought to be. Hebrews 12:23. హెబ్రూ గ్రాసిన పత్రిక 12:23. Hebrews 12:23. పరలోకమందు వ్రాయబడి ఉన్న జ్యేష్ఠుల సంగమునకును, వారి మహోత్సవమునకును, అందరి న్యాయాధిపతి అయిన దేవుని యొద్దకును, సంపూర్ణ సిద్ధి పొందిన నీతిమంతుల ఆత్మల యొద్దకును. కదా దీన్ని మీరు జ్ఞాపకం పెట్టుకోండి. Remember this verse. అలాగే Hebrews 10:31. హెబ్రూ గ్రాసిన పత్రిక 10:31. Hebrews 10:31. జీవము గల దేవుని చేతిలో పడుట భయంకరము. లెహజహర్ జాగ్రత్త. It's a terrible thing to fall into the hands of the living God. మా లెహజహర్ అందరూ జాగ్రత్త కలిగి ఉండాలి. Everybody should be very careful. ఎందుకంటే జీవము కలిగిన దేవుని చేతిలో పడుట మహాభయంకరం. Because it's very fearful and scary to fall into the hands of the living God. దేవుడు భయం ఉందంటే ఈ భయంకరం అన్న పదం నీకు ఉపయోగించబడదు. నీకు భయం ఒక్కటే, భయంకరము నీకు ఉండదు. భయంకరం ఎవరికి, ఆ ఈ వాక్యాన్ని భయం వేస్తుంది నాకు అనవసరం అని అంటారు చూసారా, వాళ్ళకి భయంకరం. Fearful to those people who have the fear of the world and fear of transformation, but those who have the fear of God, they don't think about fearfulness at all. దేవుని నువ్వు ఏ విధంగా చూస్తావో అలాగే నీతో ఉంటారు, అది మాత్రం జ్ఞాపకం పెట్టు. Remember, the way you see God, God will behave with you the same way. కాబట్టి కుమారునికి తీర్పు తీర్చే అధికారం ఉంది. Therefore, the Son of Man, who is Jesus Christ, has got every authority to judge. ఈ అధికారము కుమారునికి మాత్రమే ఇచ్చారు. And this privilege and authority is only to the Son of God. John 5:22. యోహాను సువార్త 5:22. John 5:22. తండ్రి ఎవరికి తీర్పు తీర్చడు గాని తండ్రిని గణపరచునట్లుగా అందరూ కుమారునికి గణపరచవలనని తీర్పు తీర్చుటకు సర్వ అధికారము కుమారునికి అప్పగించి ఉన్నాడు. ఇక్కడ తండ్రి ఎవరికి తీర్పు తీర్చడు అనుంది, మరి సర్వలోకమునకు తీర్పు తీర్చువాడు అనుంది కదా. మరి ఇక్కడ Here the word of God says, for the Father judges no one, but in other scripture we see that Father will judge the entire world. అంటే అవిశ్వాసంగా ఉంటూ తండ్రి మీద నమ్మకం లేని వారికి తీర్పు తండ్రి ఇవ్వడం జరుగుతుంది. To those who are unfaithful, who don't turn towards God, God the Father will judge. అందుకనే తండ్రికి అధికారం ఇవ్వడం జరుగుతుంది చివరి దినాలలో. That's the reason Father will judge the world. కాబట్టి ఆ దినములలో సోదొమ గొమొర్రాలో ఎలా జరిగిందో ఆ కోపము, ఆ రాత్ అనేది శ్రమలు మహాశ్రమల కాలంలో జరగబోతుంది. The wrath of God during the Sodom and Gomorrah times will take place during this time also. తండ్రిని గణపరచినట్లుగా అందరును కుమారుని గణపరచవలనని తీర్పు తీర్చుటకు సర్వ అధికారము కుమారునికి అప్పగించి ఉన్నాడు. అంటే వీళ్ళెవరు తెలుసా, దేవుడు తెలుసు కూడా తెలియనట్టు బ్రతికి జీవిస్తారు చూసారా, వాళ్ళకి తీర్పు ఈయన తీరుస్తారు. To the people who say that they know God but they're living a life which is totally detestable, abominable, to them this says that all should honor the Son just as they honor the Father. He who does not honor the Son does not honor the Father who sent him. మరి ముఖ్యంగా తీర్పు అనేది దేవుని వాక్యం పట్ల ఆ మనిషి కలిగి ఉన్న జీవిత విధానముపై ఆధారపడి ఉంటుంది సుమి. It all depends upon the way of life, the way he speaks and thinks. Judgment is depending upon that. దేవుని వాక్యం పట్ల నువ్వు ఏ విధంగా రిసీవ్ చేసుకుంటున్నావో ఆ వాక్యం పట్ల నువ్వు రిసీవ్ చేసుకున్న దాన్ని బట్టి నువ్వు జీవిస్తారే, నీ జీవిత విధానం బట్టి తీర్పు ఉంటుంది. Your judgment is basically the way you hear the word of God and transform and live according to it.
మరి ఎంతమంది తీర్పులోకి వెళ్ళిపోయి ఉంటారో ఈ పాటికి హౌ మెనీ పీపుల్ వుడ్ హావ్ ఎంటర్డ్ ఇంటూ జడ్జ్మెంట్ బై నౌ పేతురు జస్ట్ అలా లెగిసి వెళ్ళినందుకే అపరాధిగా తీర్పు తీర్చబడింది అంటే ఒకసారి తీర్పు ఎక్కడుందో గుర్తుపెట్టుకోండి పీటర్ జస్ట్ అరోజ్ వెన్ ద జూస్ కేమ్ అండ్ ఫర్ దట్ హి వాస్ అకౌంటెడ్ నాట్ రైచస్ తప్పరా తీర్పు తీర్చడం జరుగుతుంది అందుకే వాళ్ళు ఎక్కువగా ఆ బాధలు శ్రమలు అనుభవించడం జరుగుతుంది అది దేవుడి నుంచి వచ్చింది కాదు Now your struggles and tribulations has not come from God, it's because you have disobeyed and gone away from the way of the Lord. Kabatti next verse chudanamma. Yohana Suvartha 5:24. Aa 5th adhyayamu 24th vachanamu. నా మాట విని నన్ను పంపిన వాని యందు విశ్వాసముంచువాడు నిత్య జీవము గలవాడు వాడు తీర్పులోనికి రాక మరణములో నుండి జీవములోనికి దాటి ఉన్నాడని మీతో నిశ్చయముగా చెప్పుచున్నాను 24 వర్స్ ఎప్పుడు మర్చిపోవద్దండి అది వాక్యం మర్చిపోవడం కాదు అందులో నువ్వు ఉండాలి వాక్యము ఉండాలి వాక్యము నీకు గుర్తు ఉండాలి ఆ గుర్తున్న వాక్యంలో నువ్వు ఉండాలి యూ షుడ్ రిమెంబర్ ద వర్డ్ ఆఫ్ గాడ్ And when you remember the word of God, you should be according to the one that you have remembered. నా మాట విని నన్ను పంపిన వాని యందు విశ్వాసముంచినవాడు నిత్య జీవము గలవాడు నిత్య జీవము గలవాడే నిజంగా ఎంతమంది నీకు పిచ్చి పట్టిందా ఏం మాట్లాడుతున్నావు అన్నా కూడా దేవుని వదిలిపెట్టరు Now this person who hears the word and believes in God, whom God sent, he will always have everlasting life. People will say you're crazy. Situation బట్టి మనుషులు మారిపోతూ ఉంటారు. People change depending upon the situation they face. విశ్వాసం ఉండదు. But they don't have faith. దేవుని నమ్మరు, దేవుని పంపిన వాని కూడా నమ్మరు. They don't believe in God. They don't believe in the person who sent by God. వారు తీర్పులోనికి వచ్చి మరణంలోనికి వెళ్ళిపోతారు. That's the reason they enter into judgment and went into go into the wrong. కానీ నమ్మిన వారు తీర్పులోకి రాక మరణములో నుండి జీవములోనికి దాటి ఉంటారని లేఖనం చెప్తుంది. But the word of God says those who abides in the word of God and believe in him they will go into everlasting life endukante varu gruddi varu christ devunito samanamana satyamnu telusukolekapoyaru valuku telusukolekapoyaru ee kaalamlo kuda evaru grahinchalekapothunnaru pedda teda emi ledu there's no difference between the israelites of the past or the scribes and pharisees of the past with the people who even now you're all spiritually blinded they're not able to understand Luke 10:16 lucas vaata 10th adhyayamu 16th vachanam Luke chapter 10 verse 16 mee maata vinuvaadu naa maata vinunu మిమ్మును నిరాకరించువాడు నన్ను నిరాకరించును నన్ను నిరాకరించువాడు నన్ను పంపిన వాణిని నిరాకరించిన నేను ఈ కనెక్షన్ చూసారా ఈ కనెక్షన్ ఎలా వచ్చింది సీ దిస్ కనెక్షన్ మీ మాట వినువాడు నా మాట వినును అంటే లేఖనము చెప్పింది చెప్పినట్టు రిసీవ్ చేసుకోవాలి దేవుడు వాక్యంలో ఉన్నది బయటికి తీసినా అది ఎలా మాట్లాడతారు అంటున్నారంటే వాక్యం తప్ప వాక్యం అబద్ధమా He who hears me, he who rejects you will reject me. That means when you hear the word of God, receive it. And if you say the word of God which is spoken to you as it is, you're telling it's a lie. No, enni nendalu vesna vestundi manushi meda kaadu devudu meda vestunnavu adi gnyapakam pettuko. No matter what your complaints are, what your blaming status, you're not actually doing to God. Endukante neeku devudu tho samadhana padatam raadu paschaatapam ante teliyadu kshamaapana ela pondukovalo teliyadu nu paschaatapam pondukunnavo ledo adi neeku kshamaapana vachindo ledo kuda neeku teliyina dusthitilo nu unnappudu You're actually not blaming man, you're blaming God here because you do not know what is repentance, you do not know what it is at all. Acts 10:42. అపోస్తల కార్యము 10వ అధ్యాయము 42వ వచనం. Acts chapter 10 verse 42. ఇదియు గాక దేవుడు సజీవులకును మృతులకును న్యాయాధిపతినిగా నియమించిన వాడు ఈయనే అని ప్రజలకు ప్రకటించి దృఢ సాక్ష్యము ఇవ్వవలనని మాకు ఆజ్ఞాపించెను. అంతే ఆజ్ఞాపించారుగా పటే అపోస్తలు పౌలు వచ్చి ఫిలిక్స్ దగ్గరికి వెళ్ళి చెప్పాడు అతనేంటి ఇంకా చాలు నాకు అని అన్నాడు. అంటే ఎవరైనా దేవుడి వాక్యం ఇంకా చాలు అనుకుని వెళ్తున్నారా అన్నది చెక్ చేసుకోండి. This was a command by which it was told to preach the gospel to the people. That's how he was speaking to Felix. But Felix on the other hand says it is enough. That convinces all. If you also కూడా అనుకున్నారా అది జ్ఞాపకం తెచ్చుకోండి. Did you say it is enough now or in times past? You need to remember that. 1 John 2:23. 1 John chapter 2 verse 23. మొదటి యోహాను 2వ అధ్యాయము 23వ వచనము. కుమారుని ఒప్పుకొనని ప్రతివాడు తండ్రిని అంగీకరించువాడు కాడు. కుమారుని ఒప్పుకొనువాడు తండ్రిని అంగీకరించువాడు. అయిపోయింది. నువ్వు క్రీస్తుని అంగీకరిస్తున్నావు అని అంటే
క్రీస్తు యొక్క ఆ ప్రేమ కలిగిన వాక్యాన్ని నువ్వు రిసీవ్ చేసుకుంటున్నావు. క్రీస్తు ఇది తప్పు, ఇలా చెయ్యొద్దు, ఈ విధంగా శిక్ష వస్తుంది అని చెప్పింది తండ్రి నోటి నుండి వచ్చిన మాట. కాబట్టి క్రీస్తును అంగీకరిస్తే తండ్రి చెప్పిన శిక్ష కూడా ఉంది అని నువ్వు దృఢ నిశ్చయంతో నమ్మి, ఆ సాక్ష్యానికి నమ్మి నిన్ను నువ్వు జాగ్రత్త పెట్టుకోగలుగుతావు. When Christ has said these things should not be in your life means you are not only respecting Christ but you are respecting God the Father also. But if you reject means you will be entering into judgment. ఆ నాకు ప్రేమ కలిగిన వాక్యమే కావాలంటే ఆ ప్రేమ కలిగిన వాక్యమే నీకు వచ్చి తీర్పు తీరుస్తుంది. But if you say I want only comforting words not words of rebuke means the same words only will come and condemn you telling that I do not know who you are. Then you will understand later on what is it that I'm speaking. 2 John chapter 1 verse 9 యోహాను రాసిన 2వ పత్రిక 9వ అధ్యాయం 9వ వచనము క్రీస్తు బోధ యందు నిలిచి ఉండక దానిని విడిచి ముందుకు సాగు ప్రతివాడును దేవుని అంగీకరింపని వాడు ఆ బోధ యందు నిలిచి ఉండువాడు తండ్రిని కుమారుని అంగీకరించువాడు. అయిపోయింది, ఇప్పుడు చెక్ చేసుకోవాలి అంతే. Whoever transgresses and does not abide in the doctrines of Christ does not have God. తండ్రి యొక్క స్వభావంలో ఒకసారి చేసిన తప్పు మరలా చేస్తే తండ్రికి నచ్చదు. When a man commits a sin again repeatedly God does not like it. క్రీస్తుని పంపి తండ్రి యొక్క హృదయం ఏంటా అని అందరికి బయలుపరిచి ఆ పశ్చాత్తాపాన్ని ఆ కృపని అంగీకరించడం జరిగింది. Jesus Christ was sent to this world to make the people understand about the heart of God and that's the reason grace was given. కాబట్టి ఈ కృప అంటే ఏంటి తెలుసా? మరొకసారి నీకు పశ్చాత్తాపానికి అవకాశం ఇస్తున్నారు. నేనున్నాను కదా, నన్ను నమ్ము అని చెప్పేదే కృప. అంతేగాని నేను ఏ బూతులు మాట్లాడుకున్నా, దొంగతనం చేసినా, వ్యభిచారం చేసినా, నా ఇష్టంగా ప్రవర్తించినా కూడా ఆ కృప నన్ను కాపాడుతుంది అని భ్రమలో ఉన్నావు అనుకో, నీ బ్రతుకు ఏమైపోతావు ఊహించుకోలేను. Grace was given for that particular reason so that you will repent and one more chance is given. But you living in sin and keep on telling grace is there with me, no, it's not going to do you any good. క్రీస్తు బోధయందు నిలిచి ఉండక దానిని విడిచి ముందుకు సాగు ప్రతి వాడును దేవుణ్ణి అంగీకరింపని వాడు అని ఉంది. చూసారా ఇంటర్ కనెక్షన్ ఎట్లా ఉందో చూడండి. Look at the interconnection. He who abides in the doctrine of Christ has both God, Father and Son, but he who does not abide in the doctrine of Christ does not have the Father. వాక్యాన్ని తృణీకరిస్తున్నారు అంటే తండ్రిని విడిచి తిరుగుతున్నారు అని అర్థం, అంటే ఉగ్రతను తెచ్చుకుంటున్నారు అని అర్థం. If you are not following the doctrine of Christ, you are bringing wrath upon yourself because you are neglecting God the Father. ఆ ఉగ్రతకి సంబంధించిన తీర్పు ఆల్రెడీ తీర్పు తీర్చడం ఉంది, అది ఆకాశ పరిధిలో ఉంది. ఆ తీర్పుకి ఇంకా జీవం ఉంది, అది మాట్లాడగలదు, నడవగలదు, చూడగలదు, దానిలో రక్తం కూడా ఉంది. The judgment is already passed. It's got life, it's got limbs and it knows. Matthew 11 verse 27 మత్తయి సువార్త 11వ అధ్యాయము 27వ వచనము సమస్తమును నా తండ్రి చేత నాకు అప్పగింపబడి ఉన్నది. తండ్రి గాక ఎవడను కుమారుని ఎరుగడు, కుమారుడు గాకను కుమారుడు ఎవనికిని ఆయనను బయలుపరచు ఉద్దేశించును వాడు గాకను మరి ఎవడను తండ్రిని ఎరుగడు. ఇది ఎంతో మర్మంతో కూడుకున్నది, అంత ఈజీ కాదు అందరికి అర్థం అవ్వడానికి. దేవుడి వాక్యం ఈజీ కాదండి. ఇట్స్ నాట్ ఈజీ టు అండర్స్టాండ్ దీస్ స్క్రిప్చర్స్ బికాజ్ ఇట్స్ మిస్టరీస్. దాన్ని మీకు అర్థం చేయడానికి ఆ మీకు అర్థమయ్యే భాషలో తెచ్చి దాన్ని కుదించి ఒక్కొక్క పాయింట్ తీసుకొచ్చి మీకు ఎగ్జాంపుల్స్ ఇచ్చి నేర్పిస్తున్నాను నేను మీకు. I'm giving you so many examples, bringing all the scriptures together, enlightening it, and so that you will understand it easily. అంటే సమస్తము సర్వ లోకానికి తీర్పు తీర్చే తండ్రి, తండ్రియగు ఆది దేవుడు, సమస్తము ఆయన తండ్రి చేతికి అప్పగింపబడింది, ఆయన చేతిలో ఉంది రాజ్యం అంతా. All things have been delivered to the Father in heaven. ఆయన్ని బట్టే, ఆయన పంపిస్తేనే నీకు దొరికింది. And because God the Father has sent it, you have received something good. తండ్రి కాక ఎవడును కుమారుని ఎరుగడు. And no one knows the Son except the Father. నువ్వు విశ్వాసమును నమ్ముతున్నా చూడు, ఆ నమ్మకమే తండ్రి. ఆ నమ్మకాన్ని నువ్వు నమ్మితే కుమారుని నువ్వు చూడగలుగుతావు. You are talking about faith. When you say faith, you are believing in the Father. When you believe in the Father, you are believing in the Son. తండ్రి కాక ఎవడును కుమారుని ఎరగరు. Without the Son, nobody can know the Father. నువ్వు తండ్రియగు దేవుణ్ణి నువ్వు నమ్మవనుకో కుమారుని గుర్తించగలుగుతావు. You will remember the Son if you remember the Father.
కుమారుడు ఎవనికిని ఎవనికి ఆయనను బయలుపరచని ఉద్దేశించునో వాడు గాకను మరి ఎవడును తండ్రిని ఎరుగడు. Nor does anyone know the Father except the Son, and the one to whom the Son wills to reveal, only those people will get the revelation. క్రీస్తు యొక్క పని ఏంటంటే తండ్రి హృదయాన్ని, తండ్రి లక్షణాలని, తండ్రి గుణాలని అందరికి బయలుపరుస్తున్నారు. The role of the Son, Jesus Christ, is to make known the characteristics of God the Father. ఇంత మంది ఉన్నారు. So many people are here. ఎవరు ఆ హృదయం కలిగి ఉంటారో వాళ్ళు తండ్రిని చూడగలుగుతారు, కుమారుణ్ణి గుర్తుపడతారు. Those who have this attitude of moving towards perfection and knowing this will see the heart of the Father and also know the Son. కాబట్టి కుమారుడు తండ్రిని చూపించగలడు. Therefore the Son can reveal the Father to you. చూపించగలడు. Yes, indeed. వాళ్ళు మాత్రమే చూడగలుగుతారు. Only they can see, not everybody. అందరూ మిగతా వాళ్ళు కూర్చుని విని విన్నట్టు విని వెళ్ళిపోతుంటారేమో. But the others will be just hearers and moving off. కాబట్టి సమస్తము నా తండ్రి చేతికి అప్పగింపబడి ఉంది. తండ్రి కాక ఎవడును కుమారుణ్ణి ఎరుగరు. కుమారుడు కాక కుమారుడు ఎవనికి ఆయనను బయలుపరచను ఉద్దేశించుచునో వాడు గాక మరి ఎవరికి తెలియదు. క్రీస్తుకి తండ్రిని చూపించాలని ఉంటది, అందరికి అందరికి చూపించాలని ఉంటది. ఎవరు ఆ హృదయం కలిగి ఉంటారో వాళ్ళకి మాత్రమే తండ్రిని బయలుపరుస్తారు. Now we just now read Matthew chapter 11 verse 27 once again. Now Jesus is the only person who can reveal the Father to us. Whoever has that desire and goodness can definitely see the Father. John 1 Peter 4 5. 1 Peter chapter 4 verse 5. మొదటి పేతురు 4వ అధ్యాయము 5వ వచనము. సజీవులకును మృతులకును తీర్పు తీర్చుటకు సిద్ధముగా ఉన్న వానికి వారు ఉత్తరవాదులై ఉన్నారు. చూసారా, సజీవులకును మృతులకును తీర్పు తీర్చుటకు సిద్ధముగా ఉన్నవానికి వారు ఉత్తరవాదులై ఉన్నారు. అంటే దేవుడికి ఉత్తరవాదులై ఉన్నారు. అంటే దేవుడి మీద నమ్మకం పెట్టకుండా నిందలు వేసుకుంటూ వాళ్ళ ఓన్ అండర్స్టాండింగ్ తో దేవుణ్ణి చూడటము, వాళ్ళ సొంత ఆలోచనతో దేవుడి మీద నిందలు మోపడము, అది నిజమో అబద్ధమో మాట్లాడొచ్చో మాట్లాడకూడదో అన్న అవగాహన జ్ఞానము కూడా వాడుకు ఉండదు. These people do not have the wisdom or knowledge whether they are speaking the right thing or wrong thing. They are so careless in accusing. They do not know what they are accusing and how they are accusing also. That's why Jesus says they have to give account for everything. Whether living or dead, they have to give account to God. దేవుడికి ఎక్కువగా ఈ జీవించే ఆ మనుషుల్ని కూడా వాళ్ళు బాధ పెడుతూ ఉంటారు. So the people who are living in accordance to God's perfect will and righteousness, they cause hurt to them. మూడో వచనం, verse 3. మనము పోకిరి చేష్టలు దురాశలు మద్యపానము అల్లరితో కూడిన ఆటపాటలు, త్రాగుబోతులు విందులు, చేయదగని విగ్రహపు పూజలు మొదలైన వాటి యందు నడుచుకొనుచు అన్ని జనుల ఇష్టము నెరవేర్చుకు ఉండుటకు గతించిన కాలమే చాలును. అపరితమైన ఈ దుర్వ్యాపారమునందు తమతో కూడా మీరు పరిగెత్తిపోయినందుకు వారు ఆశ్చర్యపడుచు మిమ్మల్ని దూషించుచున్నారు. అది ఎవరైతే మిమ్మల్ని దూషిస్తున్నారు వాళ్ళు ఏదో అన్నారని మీరు బాధలు పడిపోతూ ఉంటారు. ఎందుకు బాధపడతారు? దేవుడికి ఉత్తరవాదులు అవుతున్నారు. నువ్వు చక్కగా వాళ్ళు దేవుడికి ఉత్తరవాదులు అవుతారు. నువ్వు యథార్థవంతుడుగా యథార్థవంతురాలుగా దేవుని ముందు నిలబడతావు. అంత మంచి గొప్ప అవకాశం ఇస్తే పోగొట్టుకుంటున్నారు చాలా మంది. God has given a wonderful opportunity to you. Why do you get upset when somebody is accusing you or defaming you and all? Because they have to give account to God. But in your case, a person who is righteous will be led to eternal life. Kada ante mrutulaku sajeevulaku ante maraninchina variki teerpu teerustaru, bratukunna variki kuda teerpu teerchadam jarugutundi. Aa teerpu ikkade undani cheppanu meeku. Every person has to give account to God, who is ready to judge the living and the dead. While you are living, you have to give an account. Anduke apostle paul em annadu telusa, chundi 2 Timothy 4:1. రెండవ తిమోతి 4వ అధ్యాయము మొదటి వచనము, 2 Timothy 4:1. దేవుని ఎదుటను సజీవులకును మృతులకును తీర్పు తీర్చు క్రీస్తు యేసు ఎదుటను ఆయన ప్రత్యక్షత తోడు, ఆయన రాజ్యము తోడు నేను ఆనబెట్టి చెప్పుదని ఏమనగా. అంతే, ఒట్టేసి చెప్తున్నాడు, ఆనబెట్టి చెప్తున్నాను. దేవుని ఎదుట మరి ఒట్లు వేయకూడదు అన్నారు కదా. ఒట్లు వేయకూడదు నిజమే, కానీ ఇక్కడ అపోస్తల పౌలు అతని ప్రవర్తనని
అతని యొక్క మంచి ప్రవర మంచి ఆలోచనను దేవుడి మీద భక్తిని దేవుడి మీద ప్రేమని యథార్థతో మనుషుల ఎదుట చూపిస్తున్నాడు. Paul, with his love for God and his integrity of his heart, he is solemnly telling that this is what God is all about. Kada emani second verse, read verse 2. Rondo vachanam vakyamunu prakatinchumu samayamandunu asayamandunu prayasa padumu sampurnamaina deergha shantamuto upadeshinchuchu kandinchumu gaddinchumu buddhi cheppumu. Ade idi nachatledu. But people don't want rebuke, don't want exhortation. ఇది ఇష్టం లేదు. ఎందుకు ఇష్టం లేదు? Why people are not willing to be corrected? వాళ్ళు ఎప్పుడు దువ్వుతూ ఉండాలి ఇలాగా. Because they want always to be pampered. నేను దువ్వాను అనుకో, ఇలా సార్లు పడతాయి. If I pamper, there will be scratches over you. అంతే, ఎందుకంటే నేను ప్రేమగా దువ్వినా అలాగే పడుతుంది. మరి ఏం చేస్తాను? Because even if I do it with love, it will be there. వద్దు, అలా వద్దు. కదా, అది లేకుండా మీరు సమ్మతించిన మాట వినని యెడల ఈ భూమి యొక్క మంచి పదార్థాలు అనుభవిస్తారని లేఖనం చెప్తుంది. దాన్ని జరిగించుదాం మనం. Because Isaiah very clear says, if you are willing and obedient, you shall eat the fruit of this land. కదా చూడండి, Matthew 25 verse 31. Matthew 25 verse 31, మత్తయి సువార్త 25:31. తన మహిమతో మనిషి కుమారుడను ఆయనతో కూడా సమస్త దూతలను వచ్చినప్పుడు ఆయన తన మహిమ గల సింహాసనం మీద ఆసీనుడై యుండును. అప్పుడు సమస్త జనములు ఆయన ఎదుట పోగు చేయబడుదురు. గొల్లవాడు మేకల నుండి గొర్రెలను వేరపరచినట్లు ఆయన వారిని వేరపరిచి. చూసారా, మనుషుల్ని వేరుపరుస్తారంట, లోకాన్ని లోకము నుండి వేరుపరిచాను అంటారు. చూసారా, వాళ్ళని వేరుపరుస్తారు అక్కడికి వచ్చాక. In verse 32 very clearly says that he will separate one man from another man. చూసారా, like how he has separated the people from this world. ఇక్కడే వేరుపరుస్తున్నారు. Here itself God is actually separating us. నువ్వు లోకం నుండి ఏర్పరచబడ్డావు అని అంటే నువ్వు లోక సంబంధివి ఇంకా కాదు అని అర్థం. If you have been separated to the Lord, that means you don't have to belong to the world. నువ్వు లోక సంబంధివి కావు, నువ్వు ఈ లోకంలో ఉన్నావు కాబట్టి ఈ లోకంలో దేవుని జ్ఞానంతో బ్రతుకు అని అంటున్నారు. Since you are not belonging to this world, you have to have godly wisdom and live in this world. పాపం, దేవుడు ఏర్పరచుకొని పిలుచుకొని నువ్వు లోక సంబంధివి కావు అని అంటే నేను లోకంలో ఉన్నాను కదా, తప్పు చేయడం సహజం కదా, అబద్ధం చెప్పడం సహజం కదా, ఇలా చెప్పుకుంటూ వెళ్తూ ఉంటారు. When God says you are not of this world, people say that I am in this world, I have to live with this world. It's a very common thing to live in sin. Next verse. లేకపోతే అలా కాదు కదా, ఇది కదా అంటే ఏమో బాబు, మీరేం మాట్లాడతారో మాకేం అర్థం. నీకు అర్థమయ్యింది, నీకు అర్థమయ్యింది, నీ తప్పు నీకు కనబడుతుంది కాబట్టి ఏమో బాబు నాకు అర్థం కావట్లేదని నువ్వు తప్పించుకు తిరుగుతున్నావు. You are escaping because you have been told, you just want to escape, you don't want to. తన కుడి వైపున గొర్రెలను ఎడమ వైపున మేకలను నిలబెట్టును. అప్పుడు రాజు తన కుడి వైపున ఉన్న వారిని చూచి, నా తండ్రి చేత ఆశీర్వదింపబడిన వారు లారా, రండి, లోకము పుట్టినది మొదలుకొని మీ కొరకు సిద్ధపరచబడిన రాజ్యమును స్వతంత్రించుకొనుడి. స్వతంత్రించుకొనుడి, నేను మళ్ళీ చెప్తున్నానమ్మా, ఇదంతా మరణించిన తర్వాత అని అనుకుంటారు. కానీ నువ్వు సంఘం ఎత్తబడే దాంట్లో ఉన్నావా, శ్రమలు మహాశ్రమల కాలంలో ఉన్నావో, అదంతా కూడా సిగ్నల్స్. నువ్వు ఇక్కడ నుంచే నువ్వు తెలుసుకోగలుగుతావు. Many people think it's only after death they're going to test, but here while in this world you'll know the signs is clearly visible whether you're going to be caught up in rapture or you're going to be left behind. శ్రమల్లో కష్టంలో నువ్వు ఓవర్కమ్ చేసేసుకుంటూ నువ్వు నిన్ను నువ్వు జాగ్రత్త పెట్టుకుంటున్నావు అని అంటే నువ్వు ఎత్తబడే సంఘంలో నిలబడి ఉన్నావు అని అర్థం. నీ హృదయం కూడా మాట్లాడదు, నీకు నెగిటివ్ ఆలోచన కూడా నీకు రాదు. Your heart will not speak, you will not get negative thoughts if you are caught up in the rapture state. అలాంటి వాళ్ళంటారు, ఆ తండ్రి చేత ఆశీర్వదింపబడిన వారలారా, ఎంత బాగుంది ఆ మాట వినడం. To these people the king will say, come you blessed of my father, inherit the kingdom prepared for you from the foundation of the world. కదా జహటో, చాలా బాగుంది వినడానికి, చాలా బాగుంది. అది తండ్రి చేత ఆశీర్వదింపబడిన వారు, తండ్రికి భయపడి కుమారుని అంగీకరించి ఆయనకి ఇష్టమైనట్టుగా, తండ్రికి ఇష్టమైనట్టుగా కుమారు మాటకి విధేయత చూపించి పరిశుద్ధాత్మ ద్వారా నడిపింపబడిన వారిని నా తండ్రి చేత ఆశీర్వదింపబడిన వారలారా అని అంటారు. To the one who fears God and listens to the instruction of Jesus Christ and get be led by the Holy Spirit, the God the Father is telling, you are blessed of my Father. Next verse. 35. నేను ఆకలి గొంటిని, మీరు నాకు భోజనము పెట్టితిరి, దప్పి గొంటిని, నాకు దాహమిచ్చితిరి, పరదేశనయ్యుంటిని, నన్ను చేర్చుకుంటిరి. ఇది ఇదేంటి తెలుసా, ఎంతో మంది అవమానాలతో వస్తూ ఉంటారు మీ దగ్గరికి. Many people after being totally humiliated and put to shame they come to you.
వాళ్ళకి వాక్యము చెప్పి మంచి మార్గంలో నడిపిస్తున్నావు అని అంటే వాళ్ళకి నువ్వు వస్త్రాలు వేస్తున్నావు అని అర్థం. When you are leading them with the word of God and comforting them, that means you are putting on clothes for them. నువ్వు ఆ వస్త్రాలు నువ్వు వేసుకొని వాళ్ళకి నువ్వు వస్త్రాలు వేయాలి. You have to put on the clothes and therefore put on clothes for those people who worship. అందుకే నీ సాక్ష్యము ఒక వస్త్రంతో సమానము. That's the reason your witness and testimony is like a clothing. నీ సాక్ష్యం పోయింది అనుకో వాళ్ళకే లేదు కదా అని వీళ్ళు బట్టలు ఇప్పుకొని తిరిగేస్తూ ఉంటారు. But since you lose your testimony, it means people are traveling naked. కాబట్టి నీ సాక్ష్యం వాళ్ళకి వస్త్రాలు ఇవ్వాలి. Therefore, with your good testimony, you putting on clothes, you have to give them clothing to cover their nakedness. ఎలా ఇవ్వగలుగుతారు? How can you give them? నీ జీవితము వాళ్ళకి వస్త్రముతో సమానము. Your life is so, should be so good that will be a clothing for them. నిన్ను చూసినప్పుడల్లా వాళ్ళకి కొత్త వస్త్రాలు వేసుకున్నట్టుగా ఉంటుంది. Whenever they see you, they'll feel as if they are putting on new clothes. అప్పుడు నువ్వు భోజనము పెట్టాలి. Then you have to feed them. మంచి దేవుడి వాక్యము వాళ్ళని కంఫర్ట్ చేస్తూ ఇది తప్పు అన్నప్పుడు ఇలా కాదు కదా ఆలోచించేది ఇట్లా కదా అని చెప్పి వాళ్ళకి నేర్పిస్తున్నావు అంటే నువ్వు మంచి ఆహారం పెడుతున్నావు. When you educate them slowly, patiently and kindly and telling this is not the way you should behave, that means you are giving them good food. నాకు దాహం వేసింది నువ్వు మంచి నీళ్లు ఇచ్చావు అని అంటున్నారు. Here the Lord is telling, I was thirsty and you gave me water. అంటే నేను చాలా డిప్రెషన్ లో ప్రెషర్ లో ఉన్నాను నీ మాటల వల్ల నాకు సంతోషం దొరికింది అని అర్థం. That means the people should say, I was really caught up in depression, but your words comforted me. అది నీ ఇంట్లోనే ఉండాలి. That should be there in your house. అంతేగాని కట్టకట్టగా అరుచుకుంటూ పెద్ద పెద్దగా అరిచేసుకుంటూ ఏం దొరుకుద్ది దానికి? But on the other hand, if you shout and retaliate and if you fight, what is good? ఒకరిని భక్షించుకుంటే ఏం దొరుకుతుంది? If you keep on picking up on one another, ఒకరిని తగ్గించేసుకుంటే ఏం దొరుకుతుంది? What do you get when you keep on humbling? నన్నంటావు నువ్వు అలాగే కదా అని అంటే ఏం దొరుకుతుంది? But when you say, what about you? You are also not right. నీ ఇంట్లో నీ భార్యకి వస్త్రాలు వెయ్యి, నీ ఇంట్లో నీ భర్తకి వస్త్రాలు వెయ్యి, మీరిద్దరు కలిసి నీ పిల్లలకి ఇష్టంగా వస్త్రాలు వెయ్యి. The husband should put on the clothing for the wife and the wife should put on the righteous clothing to the husband. నీ ఇంట్లో ఎవరెవరి వల్ల నీకు children, నీ ఇంట్లో ఎవరి వల్ల నీకు ఇబ్బంది కలుగుతుందో వారికి నువ్వు వస్త్రాలు వెయ్యిమే. To all the people whom you are not finding it comfortable, you put on the clothing on them. అప్పుడు తండ్రి చేత ఆశీర్వదింపబడిన వారలారా బలాగు మంచి దాసుడని అంటారు. Then God the Father, Jesus will say, come you blessed of my father and says, well done my faithful servant. మందసం మోసుకొని వెళ్తున్నావు. You are carrying the ark of the covenant. మీ ఇంటికి మందసం మోసుకొని వెళ్తున్నావు. You are carrying the covenant to your house. నువ్వు చేసే వర్క్ ప్లేస్ కి నువ్వు మందసం మోసుకొని వెళ్తున్నావు. You are carrying the covenant to your workplace. నీ పిల్లల దగ్గరికి నువ్వు మందసం మోసుకొని వెళ్తున్నావు. Even to your children you are carrying the covenant. ఎక్కడికి వెళ్ళినా మందసం మోసుకొని వెళ్తున్నావు. Wherever you are going you are carrying the covenant. మందసము అంటే దేవుడి యొక్క వాక్యము ఆయన తండ్రి చెప్పిన మాటకి నువ్వు విలువిచ్చి కుమారుడికి నువ్వు విలువిచ్చి పరిశుద్ధమైన జీవితం జీవిస్తున్నావు అని అర్థం. Carrying the covenant is nothing but giving the importance to the word of God and giving importance to Jesus Christ and being led by the Holy Spirit. ఎంత బాగుంది కదా. See how nice it is. చాలా బాగా నచ్చింది నాకు కూడా. Even I liked it. అతశ్యకై ఎలోహీం, మీరు దేవుడి సొత్తు కాబట్టి చెప్తున్నా. I'm telling this because you are God's own property. కదా, కాబట్టి ఇప్పుడు చెప్పండి మీరు ఎంత మందికి వస్త్రాలు ఇస్తున్నారు, లేకపోతే మిమ్మల్ని చూసి ఎంత మంది బట్టలు ఇప్పేసుకుంటున్నారు? Now you tell me, how many people are you giving clothing by your righteous living or how many people are naked because of you? అప్పుడు ఏమన్నారు 36 verse? What verse 36 says? 36వ వచనం, దిగంబరిన యుంటిని నాకు బట్టలు ఇచ్చితిరి, రోగిన యుంటిని నన్ను చూడవచ్చితిరి, చెరసాలలో ఉంటిని నా యద్దకు వచ్చితిరని చెప్పెను. అందుకు నీతిమంతుల ప్రభువా, ప్రభువా, ఎప్పుడు నేను నీవు ఆకలిగొని ఉండుట చూచి. అంటే దీనికి అర్థం తెలుసా, 37th verse, అందుకు నీతిమంతులు ప్రభువా, ఎప్పుడు నీవు ఆకలిగొని ఉండుట చూచి నీకు ఆహారం ఇచ్చితిమి, నీవు దప్పిగొనిట ఉండుట చూచి ఎప్పుడు దాహం ఇచ్చితిమి, ఎప్పుడు పరదేశివై ఉండుట చూచి నిన్ను చేర్చుకొంటిమి, దిగంబరివై ఉండుట చూచి బట్టలిచ్చితిమి, ఎప్పుడు రోగివై ఉండుట చూచి చెరసాలలో ఉండుట అయినను చూసి నీ యొద్దకు వచ్చితిమి అని ఆయన అడుగగా అంటే ఏం తెలుసా, ఇదే మీ డైలీ అనాలిసిస్. Then the righteous will answer him saying, Lord, when did we see you hungry or thirsty or stranger, take we in or naked and we clothe you? This is nothing but your daily analysis. అక్కడ చదివినప్పుడు అది పాజిటివ్ ఉంది, అది నీ జీవితంలో పనిచేస్తుంది అనుకో. ఇలా చెప్తావు, నేనెప్పుడు బట్టలు ఇచ్చినానో,
నేనెప్పుడు ఆహారం పెట్టినాను ఎందుకంటే నీ డైలీ లైఫ్ అలా మార్చబడుతుంది. Your daily life is getting converted. That's the reason you will ask, when did I do this, Lord? కాబట్టి మీ డైలీ లైఫ్ దేవుడు వాక్యంతో నింపబడినప్పుడు మీకే తెలియకుండానే మిమ్మల్ని చూసి అనేక మంది ఆశీర్వదింపబడతారు. మీరు మిమ్మల్ని చూస్తేనే చాలు కష్టాలు మర్చిపోతారు. ఎంత ఎంత బాగుంటుంది తెలిసి ఎవరైనా వచ్చి అన్నా మిమ్మల్ని చూస్తే చాలన్నా నాకు అన్ని కష్టాలు ఎన్ని కష్టాలు ఉన్నా నాకు అది ఉన్నట్టే గుర్తు రావన్నా అని ఎవరైనా మిమ్మల్ని వచ్చి మీ దగ్గర చెప్తే ఆ రోజు ఎంత సంతోషం. ఓ వారం రోజులు భోజనం చేయరేమో మీరు. Many people's life will be comforted. They would say on seeing you, the moment I see you, I am blessed. There's so much of peace. How good it is to hear these type of testimonies. ఇదే డైలీ లైఫ్. వాళ్ళకి తెలియలేదు నేను ఎప్పుడు నాయన చేశాను, నా తండ్రి చేత ఆశీర్వదింపబడిన వారులారా అని అన్నారు. నేనెప్పుడు ప్రభువా నేను ఇది చేసినాను, ఎప్పుడు చేశాను ఇవి అంటే ఈ చిన్న వారిలో నువ్వు ఒకరికి చేసావు కాబట్టి నాకు చేసినట్టే. అంటే ఇప్పుడు చూసారా, డూ గాడ్స్ వర్క్, గాడ్ విల్ డూ యువర్ వర్క్. ఇదే నేను మొదటి నుండి మీకు అదే చెప్పుకుంటూ వచ్చింది. And you would say, when did we do, Lord? The Lord will simply say, when you did to the least of the brethren, you did it to me. In verse 40, this is what your daily analysis. And do God's work. When you do God's work, God will do your work. Kada, la asot adityot hael. Ade, do God's work. Ade nerpinchindi. చూసారా ఎంత బాగుందో. మీరు ఇలా చేశారు, నేనెప్పుడు చేశాను, మీకు తెలియకుండానే దేవుడు పని మీరు చేస్తున్నారు. ఇలా నేను ఇంటింటికి వెళ్ళి మీరు ఇవి నేర్పించండి, ఇవి పంచిపెట్టండి, నేను ఎప్పుడు చేయను. జీవితాన్ని తీసుకెళ్ళి అందరి ముందు పరుచుతాను, అప్పుడు దేవుడికి మహిమ తెచ్చుకోవచ్చు. I never told you or educated you about distribution of tracts, but I said your life should be so commendable and transformable that people will see the transformation in you and receive God in their lives. Next verse chadavanamma 40th verse, verse 40. అందుకు రాజు, మిక్కిలి అలుపులైన ఈ నా సహోదరులలో ఒకరికి మీరు చేసితిరి గనుక నాకు చేసితిరని నిశ్చయముగా మీతో చెప్పుచున్నానని వారితో అనును. అప్పుడు ఆయన ఎడమ వైపు ఉన్న వారిని చూచి, శపింపబడిన వారి లారా, నన్ను విడిచి అపవాదికిని వారి దూతలను సిద్ధపరచబడిన నిత్య అగ్నిలోకి పోవుడి. నేను ఆకలి గొంటిని, మీరు నాకు భోజనము పెట్టలేదు. తప్పి గొంటిని, మీరు నాకు దాహమియ్యలేదు. పరదేశనయ్యుంటిని, మీరు నన్ను చేర్చుకొనలేదు. దిగంబరినయ్యుంటిని, మీరు నాకు బట్టలియ్యలేదు. రోగినై చెరసాలలో ఉంటిని, మీరు నన్ను చూడ రాలేదని చెప్పును. అందుకు వారును, ప్రభువా, మేమెప్పుడు నీవు ఆకలిగొని యుండిట అయినను, దప్పికొని యుండిట అయినను, పరదేశవై యుండిట అయినను, దిగంబరివై యుండిట అయినను, రోగివై యుండిట అయినను, చెరసాలలో ఉండిటి అయినను చూచి నీకు ఉపచారం చేయకపోతమని ఆయనను అడిగెదరు. అందుకు ఆయన, మిక్కిలి అలుపులైన వీరిలో ఒకరి అయినను మీరు ఇలాగు చెయ్యలేదు గనుక నాకు చెయ్యలేదని మీతో నిశ్చయంగా చెప్పుచున్నానని వారితో అనును. వీరు నిత్య శిక్షకును, నీతిమంతులు నిత్య జీవమునకును పోవుదురు. చూసారా అని ఆ కోహి, నేను కూడా సహోదరుణ్ణి, చేర్చుకున్నారు, భోజనం పెట్టారు, అన్ని చేస్తూ ఉన్నారు. నక్కలకి బొరియలుంటాయి కానీ మనిషి కుమారునికి లోకంలో స్థానం ఉండదు, ఇల్లు ఉండదు అని లేఖనం చెప్పింది కదా. You have received me as your brother. Jesus Christ said, foxes have holes, but the Son of Man does not have a place to rest. Verse 46. 46వ వచనం. వీరు నిత్య శిక్షకును, నీతిమంతులు నిత్య జీవమునకును పోవుదురు. ఏమైంది చివరికి, ఎక్కడికి వెళ్తారంట? Finally, where would each person go? ఆ తీర్పు ఇక్కడే స్టార్ట్ అవుతుంది. And that judgment has already begun here. ఇక్కడికే ఇక్కడ ఇక్కడి నుంచి మొదలవుతుంది అది. It is starting from here. ఎవరు నిత్య శిక్షకు వెళ్తారో, ఎవరు నిత్య జీవనానికి వెళ్తారో, వాళ్ళ జీవితాలు మార్పుని బట్టి దాని మీద ఆధారపడి ఉంటుంది. అలాగే ఈ లోకంలో మీరు జీవించే విధానాన్ని బట్టి ఉంటుంది. It all depends upon the way you live over here, either to eternal life or punishment. Revelation 22 verse 12. ప్రకటన గ్రంథము 22వ అధ్యాయము 12వ వచనం. రెవల్యూషన్ చాప్టర్ 22 వర్స్ 12. ఇదిగో త్వరగా వచ్చుచున్నాను, వాని వాని క్రియ చొప్పున ప్రతి వానికి ఇచ్చుటకు నేను సిద్ధపరిచిన జీతము నా యొద్ద ఉన్నది. జీతము పాపము వలన వచ్చు జీతము మరణము అని అన్నారు. And behold, I come quickly, and my reward is with me to give everyone according to his work. For the wages of sin is death. ప్రతి వారి జీతము నా దగ్గర ఉంది అని చెప్తున్నారు. The Lord is telling, I know every person's life. కాబట్టి అన్ని తెలుసు. ఇక్కడ ఆయన రక్తముచ్చి కడుగును, రక్తముచ్చి కడుగును అంటే ఆ రక్తానికి తెలియదు అని ఏంటో అని.
When you say the blood of Jesus Christ washes you, doesn't he know everything? Revelation 20 verse 11. ప్రకటన గ్రంథము 20వ అధ్యాయము 11వ వచనం రెవల్యూషన్ 20 వర్స్ 11 మరియు ధవలమైన మహా సింహాసనమును దాని యందు ఆసీనుడై ఉన్న ఒకనిని చూచితిని భూమి ఆకాశములో ఆయన సముఖము నుండి పారిపోయెను పారిపోయెను భూమి ఆకాశాలు పారిపోయెను చూసారా ప్రకటన గ్రంథము మొదటి అధ్యాయము 7వ వచనం రెవల్యూషన్ చాప్టర్ 1 వర్స్ 7 ఇదిగో ఆయన మేఘారూఢుడై వచ్చుచున్నాడు ప్రతి నేత్రము ఆయనను చూచును ఆయనను పొడిచిన వారును చూచుదురు భూజనులు అందరూ ఆయనను చూచి రొమ్ము కొట్టుకొందురు అవును ఆమేన్ అందరూ చూస్తారంట ఎవ్రీ ఐ విల్ సీ హిమ్ ఎవ్రీవన్ విల్ నో ఎంతమంది మరలా తప్పు చేసి సిలువ వేస్తారో వాళ్ళు కూడా చూస్తారంట అండ్ ద పీపుల్ హూ క్రూసిఫై హిమ్ అగైన్ ఆల్సో విల్ సీ హిమ్ ఏంటి లాభం అప్పుడు వాట్ ఇస్ ది యూస్ దెన్ ఏముంటుంది అప్పటికే తీర్పులు అయిపోతాయి By then the judgment has already passed. ఏంటి లాభం? What's the use then? ఏ ఉపయోగం ఉండదు. There will be no use. Romans 14:10. రోమీల్ గ్రంథం పత్రిక 14వ అధ్యాయము 10వ వచనం. Romans chapter 14 verse 10. అయితే నీవు నీ సహోదరునికి తీర్పు తీర్చనేలా నీ సహోదరుని నిరాకరింపనేలా మనమందరము దేవుని న్యాయపీఠం ఎదుట నిలుతుము. అవును. ఎందుకు తీర్పు తీర్చాలి? Why do you have to judge one another? నువ్వు ఒక మోషేలా ఉన్నావు అనుకో లేకపోతే ఒక పౌల్లా ఉన్నావు అనుకో తీర్పు తీర్చే అధికారం నీకు అనుగ్రహింపబడుతుంది ఇఫ్ యు ఆర్ లైక్ మోసెస్ ఆర్ లైక్ పాల్ యు హావ్ ది ఎబిలిటీ టు జడ్జ్ ఎందుకంటే నీకు విశ్వాసం ఉంది విశ్వాసానికి తగ్గట్టు సద్గుణం ఉంది దానికి యొక్క తగ్గట్టు ప్రవర్తన విధానం ఉంది ఆ సద్గుణానికి తగ్గట్టు జ్ఞానం ఉంది ఆశా నిగ్రహం ఉంది ఓర్పు ఓపిక సహనము సమస్తము నీ శరీరంలో ఇమిడిపోయి ఉన్నాయి కాబట్టి తీర్పు తీర్చే అధికారం మీకు ఉంటుంది యు హావ్ ది అథారిటీ ఇఫ్ యు ఆర్ లైక్ మోసెస్ of Paul because you have faith you have virtue you have knowledge you have self control you are able to know what all things you are able to control yourself ఇదిలేని వాళ్ళు తిరుపు తీర్చుకుంటూనే పోతారు పాపం వాళ్ళకి వాళ్ళ నోటికి అదుపు ఉండదు వారి ఆలోచనకి అదుపు ఉండదు వాళ్ళ హృదయానికి అదుపు ఉండదు తీర్చుకుంటూ వెళ్తున్నారు ఆ తీర్పు వాళ్ళ నెత్తి మీదకి వచ్చి పడుతుంది the people who are not like that are caught up and keep on complaining and murmuring and passing judgment that's the reason it comes upon themselves because they are not right themselves kada mar raboye tirpu dinamu future what about the judgment that's going to come aa raboye tirpu dinamu annade ento chuddamu john 12:31 let's see what about the judgment seat of christ says యోహాను సువార్త 12వ అధ్యాయము 31వ వచనం జాన్ చాప్టర్ 12 వర్స్ 31 ఇప్పుడు ఈ లోకమునకు తీర్పు జరుగుచున్నది ఇప్పుడు ఈ లోకాధికారి బయటకు త్రోసివేయబడును ఇప్పుడు ఈ లోకమునకు తీర్పు జరుగుచున్నది ఇప్పుడు ఈ లోకాధికారి బయటకు త్రోసివేయబడును అంటే క్రీస్తు శిలువ మరణం ద్వారా అతనికి తీర్పు తీర్చేశారు Jesus Christ because of the crucifixion has already passed judgment on Satan. తీర్పు తీర్చేశారు కాబట్టి బయట అటు ఇటు ఆకాశమండలంలో తిరుగుతూ ఉన్నాడు ఏటి దిగాలో తేలేక. Because the ruler of the world will be cast out he is going around here in the realm here and there. కాబట్టి అందుకనే క్రీస్తు ఏమన్నారు చూద్దాం John 14 verse 30. యోహాను సువార్త 14వ అధ్యాయము 13వ వచనం John chapter 14 verse 30 మా verse 30 30వ వచనము ఇకను మీతో విస్తరించి మాట్లాడను ఈ లోకాధికారి వచ్చుచున్నాడు నాతో వానికి సంబంధం ఏమీయో లేదు అంతే నేను చేయవలసిన పని చేసేసాను ఇంక వాడితో నాకు పని లేదు అని అంటున్నారు మీతోనే పని అందుకనే మీకు నేర్పిస్తున్నారని The Lord Jesus Christ said it is finished I have nothing to do with Satan I have already completed it but for you Lord is telling you matter a lot కదా దేవుడు అనుగ్రహిస్తూ ఉంటారు God will keep on giving అడు అటు ఇటు తిరుగుతూ దేవదూతలు మీటింగ్ పెడుతున్నప్పుడు ఈ దూత ఎలా వచ్చి కూర్చుంది ఆలోచించు యు కెన్ ఇమాజిన్ వెన్ ద సన్స్ ఆఫ్ గాడ్ వర్ సిట్టింగ్ ఇన్ గాడ్స్ ప్రెసెన్స్ బ్యాడ్ డిడ్ దిస్ పర్సన్ గో ఇన్ ప్రెసెన్స్ ఆఫ్ గాడ్ మీరు వాక్యాన్ని ఉన్నది ఉన్నట్టు నేర్చుకుని జీవించుతున్నప్పుడు బయట ఎటువంటి నక్కలు వచ్చినను ఎటువంటి తోడేలు వచ్చినా కూడా ధైర్యంగా ఉండాలి ఇక్కడ నేను యు మ్యాటర్ వాట్ హ్యాపెన్స్ వెన్ ద వర్డ్ ఆఫ్ గాడ్ ఇస్ దేర్ ఇన్సైడ్ యు any fox or any cunning animal comes
I should have the confidence that you are taken care of. ఇంకను మీతో విస్తరించి మాట్లాడను అని అంటున్నారు. And that's why he says, I will not talk to you anymore. ఈ లోకాధికారి వచ్చుచున్నాడు అంటే సాతాను యూదా రూపంలో బంట్రోతుల రూపంలో వస్తున్నాడు అని అర్థం అక్కడ. For the ruler of this world is coming and he has nothing. It means he's talking about Judas Iscariot and all the officials of Pharisees. యూదా రూపంలో ఎందుకు వచ్చాడు? Why did he come into Judas Iscariot? ఎందుకు వచ్చాడు? Why do you think he came inside Judas Iscariot? యూదా డబ్బుకి ఎక్కువ ఇంపార్టెన్స్ ఇచ్చాడు. Because Judas gave more importance to money. మనుషుల జీవితములో పాపము ద్వారా సాతాను పట్టుకుంటాడు. Because of the sin in people's lives, Satan ensnares them. మరి ఇప్పటికీ అదే జరుగుతుంది. Even now these things are happening. క్రీస్తుని మరలా మరలా సిలువ వేయగలుగుతున్నారంటే వాడు పట్టుకుంటేనే వీళ్ళు వేయగలుగుతారు. You are crucifying Christ again and again is because Satan is still lingering in you. మనుషుల జీవితములో పాపము ద్వారా సాతాను పట్టుకుంటూనే ఉంటున్నాడు. And because of man's life and sins in his life, Satan is easily ensnaring them. సాతాను క్రీస్తును పట్టుకున్నట్టు చూపించిన యేసు పైన ఏ విషయంలోనూ ఏది సాధించలేకపోయాడు. But even when Satan caught hold of Judas, nothing could be accounted against Jesus Christ. Because there was no sin in Jesus Christ. సాతాను యేసుపై ఏ విధంగా ఏ విధమైన విజయం చేయజాలపోయాడు. విజయం ఏమీ పొందుకోలేదు అక్కడ. Satan just could not be victorious over Jesus Christ. John 16:11. యోహాను సువార్త 16వ అధ్యాయము 11వ వచనం. John 16:11. ఈ లోకాధికారి తీర్పు పొంది ఉన్నాడు గనుక తీర్పును గురించి ఒప్పుకొని చేయును. అది ఈ లోకాధికారి తీర్పు పొంది ఉన్నాడు. ఎలాగా లోకాధికారి తీర్పు పొంది ఉన్నాడు? ఎలాగా? హౌ ఇస్ ద రూలర్ ఆఫ్ దిస్ వరల్డ్? పాపం, శాపం, దోషం, తరతరాల శాపం అందరి మీద ఉందో సిలువ మరణం ద్వారా అతనికి తీర్పు తీర్చి వదిలేశారు. ఆల్ ద సిన్స్, సిక్నెస్, కర్సెస్ దట్ వాస్ దేర్ ఆన్ పీపుల్ బికాజ్ ఆఫ్ క్రూసిఫిక్షన్ ఆఫ్ జీసస్ క్రైస్ట్, ఎవ్రీథింగ్ వాస్ ఫర్గివెన్ అండ్ నల్లిఫైడ్. నల్లిపై అయిపోయింది అని అంటే ఒకవేళ మీరు తప్పు చేసినా కూడా పరిశుద్ధాత్మ ఒప్పింపజేసినప్పుడు నువ్వు రిసీవ్ చేసుకుంటావు. లేదనుకో గర్వంతో, ఈగోతో బ్రతుకుతావు. ఆఫ్టర్ నల్లిఫైయింగ్, ఇఫ్ యు అగైన్ రిపీట్ ఎ సిన్, ద స్పిరిట్ ఆఫ్ ద లార్డ్ విల్ కమ్ అండ్ కన్విక్ట్ యు. ఇఫ్ యు రిసీవ్ ఇట్ అండ్ యు విల్ ఫర్గివ్ ఇట్, అదర్వైజ్ యువర్ ఈగో విల్ నాట్ అలౌ యు టు ఆస్క్ ఫర్ ఫర్గివ్నెస్, విల్ కీప్ మూవింగ్ ఇన్ ద రాంగ్ డైరెక్షన్ అని అన్నారు. ఈ ఒక అధికారి తీర్పు పొంది ఉన్నాడు కనుక తీర్పును గురించి ఒప్పుకొని చేయును అని అన్నాడు. That's reason says because the ruler of this world is judged. John 3:18. యోహాను సువార్త 3వ అధ్యాయము 18వ వచనం. John 3:18. ఆయన యందు విశ్వాసముంచు వానికి తీర్పు తీర్చబడదు. విశ్వసింపని వాడు దేవుని అద్వితీయ కుమారుని నామమందు విశ్వాసముంచలేదు గనుక వానికి ఇంతకు మునిపే తీర్పు తీర్చబడెను. ఇంతకు మునిపే అంటే ఆ సాతానుకు తీర్పు తీర్చారు కదా, ఆ తీర్పులో వీడున్నాడు. అంటే దేనిని బట్టి ఇతనికి విడుదల తయారుచేశారో ఆ శాపం, దోషం అవన్నీ కూడా తిరిగి ఆ మనిషి మీదకి వచ్చింది. Though this person was delivered of sin, curses and sicknesses because he did not ask for forgiveness, the same thing came upon all the things that was forgiven came upon him again. ఇంతకు మునిపే తీర్పు తీర్చబడింది అని అంటే చూసుకోండి, it is written that it has already been condemned already. ఒక మనిషి అతను క్రీస్తుని తెలుసుకున్నాక పశ్చాత్తాపంతో యథార్థమైన హృదయముతో తన పాపాలని దోషాలని కడుగు వేసుకుంటాడు. A person after knowing Jesus Christ with integrity and uprightness will always ask for forgiveness and ensure that his sins is washed away. అలా ఉంటూ క్రీస్తు బోధలో నడుచుకుంటూ వెళ్ళిపోతున్నాడా సరే, తప్పు చేసినా కూడా మళ్ళీ వెంటనే నిలబడగలుగుతాడు. But this person, when he continues his life in Christ, even if he sins, he'll be forgiven because he'll ask for forgiveness. అగ్రహింపు ఉంది, వాక్యం వింటాడు, అయ్యో నేను తప్పు చేశాను అంటాడు, బయటకు వచ్చేస్తూ ఉంటాడు. Because there will be a proper understanding, he will realize that he has sinned and he will come out of that sinful nature. కాబట్టి పాపాన్ని గురించి ఒప్పింప చేసినప్పుడు రిసీవ్ చేసుకుంటాడు. Therefore, when his sin is convicting him, he will agree to that sinful nature. కానీ అదే మనిషి రియలైజ్ అవ్వకుండా అదే తప్పు పాపం చేసుకుంటూ వెళ్ళాడు అని అంటే ఆ తీర్పు మరలా అతని మీదకి రావడం జరుగుతుంది. ఇది వరకు తీర్పు తీర్చబడిన ఆ తీర్పులోకి ఆల్రెడీ తీర్పు తీర్చబడటం జరుగుతుంది. బట్ వెన్ దిస్ పర్సన్ డడ్ నాట్ రియలైజ్ అండ్ కీప్ ఆన్ సిన్నింగ్, డజంట్ ఆస్క్ ఫర్ ఫర్గివ్నెస్, దెన్ ఆల్ ద జడ్జ్మెంట్ దట్ వాస్ పాస్డ్ అపాన్ సాతన్ విల్ కమ్ అపాన్ దిస్ పర్సన్ టు. తీర్పు కూడా కంప్యూటరైజ్డ్ గానే ఉంది, చూసినారా? యు నో ఈవెన్ ద జడ్జ్మెంట్ ఇస్ ఆల్ కంప్యూటరైజ్డ్. నువ్వు రియలైజ్ అవ్వకుండా అదే తప్పులు చేసుకుంటూ దేవుడికి విరోధంగా చేసుకున్నావు అంటే
సాతానుకు తీర్పు తీర్చబడ్డని చూసారా ఆ తీర్పు కిందకు నువ్వు వచ్చేస్తున్నావు అని అర్థం అక్కడ ఇఫ్ యు డోంట్ రియలైజ్ ఇఫ్ యు ఆర్ కన్విక్టెడ్ అండ్ యు ఆర్ డూయింగ్ ద సేమ్ మిస్టేక్స్ అగైన్ అగైన్ యు ఆర్ కమింగ్ అండర్ ద జడ్జ్మెంట్ విచ్ సాతన్ వాస్ ప్రిపేర్డ్ ఫర్ ఇక్కడ క్లియర్ గా మరలా చూడండి ఆయన యందు విశ్వాసం ఉంచువానికి తీర్పు తీర్చబడదు And he who believes in Jesus Christ will not be condemned. విశ్వసింపని వారు దేవుని అద్వితీయ కుమారుని నామమందు విశ్వాసం ఉంచలేదు కనుక వానికి ఇంతకే ఇంతకు మునిపే మరి ఎంతమంది చెప్తారు ఎంతమంది చెప్తారు దేవుడు నీ కోసం మరణించారని చెప్పుకుంటూ వస్తారు అతను రియలైజ్ అవుతాడంటారా And because he has not believed in the name of the only begotten Son of God, this person is already judged or condemned. Because many people even now says, Jesus Christ died on the cross for your sins. Already tirpu judgment ayipoyindi akkada valaki. Lokamlone judgment ayipothundi. That person is already judged because he is not living accordingly. Lokamlo judgment ayipoyina vallu realize avvalerante marana karmagala papamloniki enter ayipotharu. Variki inkoka rendova maraname untundi gaani jeevinche avakasam valaki ledu. The people who have already judged cannot go into the eternal life also because they are already తీర్పు ఏంటో చూద్దాం 19th verse Let us see what exactly is that judgment 19th వచనం verse 19 ఆ తీర్పు ఇదే వెలుగు లోకములోనికి వచ్చను గాని తమ క్రియలు చెడ్డవైనందున మనుషులు వెలుగును ప్రేమింపక చీకటినే ప్రేమించిరి అంటే ఇప్పుడు ఈ ఫెలిక్స్ దృశ్యల చేసిన పని ఎక్కడ జరుగుతుంది ఇక్కడ What have Felix Drusilla had done we can see over here అమ్మో భయం ఇక్కడ వాక్యం అంటే భయం దేవుడు ప్రేమిస్తాడు నా దేవుడు ఎప్పుడు నన్ను ప్రేమిస్తూనే ఉంటారు నాకు హెల్ప్ చేస్తూనే ఉంటారు కానీ నీ పాపను వదులుకోవు నీ భ్రష్టత్వాన్ని ఒప్పుకు వదులుకోవు నీ కోపాన్ని వదులుకోవు నీ నోట్లో బూతులు వదులుకోవు మిగతా ఏమీ వదులుకోవు కానీ దేవుడు మాత్రం ప్రేమిస్తారు అసలు వాళ్ళు ఆ అవగాహన లేమి ఉండటం వల్లనే వాళ్ళ బ్రతుకు భ్రష్టత్వంలోనికి వెళ్ళిపోతుంది They have the fear of the sermons. They'll say this is a hard saying, but they don't have the fear of God. They'll say it's very difficult for me to change. They're saying is because they want to live abominable life. Kada 17th verse chudandi. 17th vachanamu. Lokamu tana kumarini dwara rakshana pondutike gaani lokamunaku teerpu teerchudaku devudu aayananu lokamuloniki pampaledu. Kada lokamlo teerpu teerchadaniki ledu. Ippudu samasta janaanganiki teerpu teercha adhikaram undi. Now Jesus has got the authority to judge the entire nations all the world kabatti etlaaga chusina vakyamu valni rakshinchadanike vastadi kaani vaalu maatramu negative ga receive cheskunte em cheyalemu the word of god will come only to save them but if they don't receive it properly what shall we say chudandi 20th verse chudandi 20th vachanam verse 20 దుష్కార్యము చేయు ప్రతివాడు వెలుగును ద్వేషించును తన క్రియలు దుష్క్రియలుగా కనబడుకుంటున్నట్లు వెలుగునందుకు రాడు రాడు నెక్స్ట్ సత్యవర్తనుడైతే తన క్రియలు దేవుని మూలముగా చేయబడి ఉన్నవని ప్రత్యక్షపరచబడినట్లు వెలుగునందుకు వచ్చును దేవుడు వాక్యము ఉన్నది ఉన్నట్టు సత్యంగా వినడానికి మనుషులు నిర్ణయం తీసుకోరు గాని దేవుడి దగ్గరికి రావడానికి ఆలోచిస్తారు కానీ మిగతా అక్కర్లేని విషయాలకు మాత్రం టక్కన డిసిషన్ తీసుకుని వెళ్ళిపోతూ ఉంటారు Many people don't come to the fold of Christ to receive the truth as it is but for other unwanted things they take a decision and move that aside kada mukhyamuga vakyamu dwara rakshinchudake devunu uddesamu through the word of god people have to be saved and this is the will of god evaraina ayana vakyanni grahinchukunda nijamaina viswasamlo lekapothe tamantara tame teerpu koni techukuntunnaru And whoever does not want to come to the fold of light or the truth, they are bringing judgment upon themselves. నిజమైన విశ్వాసంలో లేకపోతే తమంతట తామే తీర్పును కొనుక్కుని తెచ్చుకుంటున్నారు. Now because they are not able to come to the truth, they are buying judgment for themselves. ఎందుకంటే చీకటినే ప్రేమిస్తారు. Because they love the darkness more than the light. ఏంటి ఎక్కడైతే ఏంటి వాక్యమే కదా. They say everywhere it's the word of god what's a big deal mari ni jeevithalo marpedi vakyam aithe but if the word of god is the same everywhere what is the transformation mari enni samacharalu devuni telusukunnavu ekkada neeku vidudala dorikindi okka sari cheppu show me your life intlo samadhanam unda nee intlo shanti unda nuvu abhivruddhi pondutunnava dinadina abhivruddhi pondutunnava prati shrama nundi kashtam nundi nuvu bayataki raagalugutunnava okka sari gurtu pettuko you need to check whether you have peace whether you have prosperity whether you are able to grow spiritually కదా దేవుణ్ణి ప్రేమించు వారు వెలుగును ప్రేమిస్తారు ఎవ్రీవన్ హూ లవ్స్ ద ట్రూత్ విల్ కమ్ టు ద లైట్ అండ్ లవ్ ద లైట్ దేవుని పిల్లలుగా వాళ్ళు తీర్చిదిద్దబడతారు and these people who love god will love the truth will love the light and they will be willing for a correction ప్రేమించు వారు ఫలం పొందుకోరు But the people who practice evil and hate the light will not come to the light చూడండి acts 26 verse 16 to 18
Acts 26 verses 16 to 18 అపొస్తల కార్యము 26వ అధ్యాయము 16 నుంచి 18వ వచనములు నీవు నన్ను చూచియున్న సంగతిని గూర్చియు నేను నీకు కనబడబోవు సంగతులను గూర్చియు నిన్ను పరిచారకునిగాను సాక్షినిగాను నియమించుటకై కనబడియున్నాను నీవు లేచి నీ పాదములు మోపి నిలువుము నేను ఈ ప్రజల వలనను అన్యజనుల వలనను హాని కలగకుండా నిన్ను కాపాడెదను వారు చీకటిలో నుండి వెలుగులోనికి సాతాను అధికారం నుండి దేవుని వైపునకు తిరిగి నా యందలి విశ్వాసము చేత పాప క్షమాపణను పరిశుద్ధ పరచబడిన వారిలో స్వాస్థ్యము పొందినట్లు వారి కన్నులు తెరచుటకై నేను నిన్ను వారి యొద్దకు పంపెదనని చెప్పెను. ఇది రాబోయే తీర్పు నుండి తప్పించుకునేవారు. To the people who want to save from the wrath of God that's going to come will be like this. ఇప్పుడు నువ్వు ఎక్కడ దేవుని చూడగలుగుతావు? వాక్యంతో దేవుని స్వరం వినగలుగుతున్నావా? వాక్యంలో దేవుని చూడగలుగుతున్నావా? వాక్యాన్ని గ్రహించగలుగుతున్నావా? Are you able to understand the word of God? Are you able to see God through the word of God? Are you able to hear the voice of God through the word of God? దేవుని యొక్క ఉద్దేశం ఏంటి? చీకట్లో నుండి వెలుగులోనికి సాతాను అధికారం నుండి దేవుని అధికారం వైపుకు రావాలన్నదే ఆయన కోరిక. The intention of God is to open your eyes so that you will come out of the darkness to his marvelous light and from the power of Satan to go to God. తెలిసి తప్పు చేస్తారు. Many people intentionally do sin. అంటే మోహమాటం. Because వాళ్ళు ఏమనుకుంటారు, వాళ్ళు ఏం చేస్తారు, వాళ్ళు ఎట్లా పలుకుతారు, ఇన్ని సంవత్సరాలు ఉన్నాం కదా, అవును నిన్ను బాగు, మరి నిన్ను బాగు చేస్తున్నారా, నిన్ను పోషిస్తున్నారా? They're all focused about what others are thinking. Now my question is, are they really taking care of you? Is there been a growth in your life? సిద్కి అలాగే చేశాడు, అందుకనే ఎటు ఆశీర్వాదం లేకుండా పోయింది. నీకే నిర్ణయం, చివరి అవకాశం. Zedekiah also lost all his blessings because he was in the wrong direction. For you also, it's a last chance. How do you want to take you? 1 Corinthians 11:31. 1 Corinthians chapter 11 verse 31. మొదటి కొరింథీయులకు రాసిన పత్రిక 11వ అధ్యాయము 31వ వచనము. అయితే మనలను మనమే విమర్శించుకొనిన యెడల తీర్పు పొందకపోదుము. కాబట్టి నిన్ను నువ్వే పరీక్షించుకో. For if we judge ourselves, we will not be judged. నువ్వు చేసేది కరెక్ట్ అని పరీక్షించుకో. You need to check whether what you're doing is correct or wrong. నువ్వు వేసుకునే ప్రశ్నలకు ఆన్సర్ రాసుకో. Write the answers to all the questions that you have. నీలో నువ్వు విశ్వాసం కలిగి ఉన్నావో లేదో నిన్ను నువ్వే పరీక్షించుకో. You need to test and examine yourself whether you have faith or not. అంతే. నెక్స్ట్ వర్స్ నేను చెప్పా. నెక్స్ట్ వర్స్ ఐ విల్ నాట్ టెల్. అంతే, పరీక్షించుకో. ఒకళ్ళు చెప్పాలా నీకు? మంచి చెడు గుర్తు లేనప్పుడు, దేవుడి వాక్యమే నీకు గుర్తు లేనప్పుడు, దేవుడి జ్ఞానం ఉందో లేదో తెలియనప్పుడు నీ బ్రతుకుకి నిర్ణయము నువ్వు తీసుకోలేని దురవ్యవస్థలో ఉన్నావు. చూసుకో నువ్వు. When you do not know the difference between good and evil, when you do not discern that which is right and wrong, you are in a very pathetic situation. ఇంతగా ప్రేమించి పిలిచే దేవుడిని నేను ఎక్కడా చూడలేను. చూసినావా? I have never seen any God who loves and calls. ఇంత పిలిచినా రాని మనుషుల్ని, బోల్డ్ మందిని చూసినా. But I have seen so many people after so much of invitation given, they don't want to come. ఆ కాలం నుండి ఇప్పటి వరకు చూస్తూనే ఉన్నా, పిలిచినా రాని వాళ్ళు ఎక్కువ మంది ఉన్నారు. I have seen many people not coming to the truth at all. అందుకే యెహెజ్కేలుతో చెప్పారు, నిన్ను అన్య జనుల దగ్గర పంపించాను అనుకో, వాళ్ళు నీ మాట వింటారు, కానీ నిన్ను పంపించేది ఎవరు తెలుసా? నీ మాట వినని వాళ్ళ దగ్గరికి పంపిస్తున్నా. ఎవరు? నా ప్రజల దగ్గరికి నిన్ను పంపుతున్నాను అన్నారు. That's the reason the Lord told to Ezekiel, if I have sent you to a person who is familiar, these people will not accept you. The people who are familiar will not accept you, but I'm sending you to the people who do not know any speech. మరి అలాగని పాపములో ఉంటావా? Does it mean that you should live in sin? పాపంలో ఉంటే రక్తం పనిచేస్తుందా? వాక్యమే చెప్తుంది కదా, అది చెప్పరు, అది బయటికి రాదు. రక్తం పనిచేస్తుంది, రక్తం పనిచేస్తుంది. When you are sinning, the blood of Jesus will not have any impact, but people will keep on giving wrong information that blood works even when you are sinning. Romans 6:1. రోమీల్ క్రాసన్ పత్రిక 6వ అధ్యాయము 1వ వచనము. Romans chapter 6 verse 1. అలాగైనా ఏమందుము? కృప విస్తరింపవలనని పాపమందు నిలిచియుందుమా? అట్లనే రాదు. పాపము విషయమై చనిపోయిన మనము ఇక మీదట ఎలాగు దానిలో జీవించుదుము? అది ఈ గ్రహింపులో ఉండాలి. ఈ గ్రహింపులో పాపము విషయమై చనిపోయిన మనము, పాపము నుండి బయటకు వచ్చేసిన మనము మరలా అందులో ఎలా జీవిస్తాము? రోగాల నుండి బయటకు వచ్చాక మళ్ళీ ఆ రోగం కోరుకుంటారు ఎవరైనా?
Will anybody ask for same sicknesses after them being healed? That's the reason the question is asked over here. How shall we die to sin, live any longer in it when we have come out of it? మరి అది గుర్తు పెట్టుకోవాలి కదా మరి. You should remember this. ఎందుకంటే తీర్పు దాంతోనే ఉంటుంది. మరలా ఆ పాపం దగ్గరికి వెళ్తున్నారు కాబట్టి తీర్పు ఎంటర్ అవుతుంది. తీర్పు మీ వెనకాలే వస్తుంది. Judgment is just coming behind you because you are inviting sin and you're living in the same sinful nature. Hebrews 9:27. హెబ్రూ గ్రాసన్ పత్రిక 9:27. Hebrews 9:27. మనుషులు ఒక్కసారే మృతి పొందవలనని నియమింపబడెను ఆ తరువాత తీర్పు జరుగును. ఒక్కసారే మనుషులకి ఒక్కసారే మరణించాలి ఈ శరీరము ఒక్కసారే మరణించాలి. రెండో మరణము ఆత్మకు ఉండకూడదు. అది మహాభయంకరము. Only one time there has to be a death for the sin, but people should not enter into the second death. Satyam cheptunna, I'm telling you the truth. Second maranam leni vallu modati maranu kuda ento santoshanga untadi. People who don't have to go into the second death will taste the first death so pleasantly. Endukante vaari aayushkala dinamulu valiki jnyapakam raadu anta santoshanga jeevistaru. Because they don't remember the struggles of their life because their life will be totally filled with happiness. Matthew 10:15. మత్తయి సువార్త 10:15. విమర్శ దినమందు ఆ పట్టణపు గతి కంటే సోదోము గొమొరము ప్రదేశముల గతి ఓర్వదగినదై ఉండునని నిశ్చయముగా మీతో చెప్పుచున్నాను. ఎందుకంటున్నారు? ఎన్ని గొప్ప కార్యాలు చేసినా ఎంతగా ఉన్నది ఉన్నట్టు లేఖనం నేర్పించాక కూడా మారు మనసుకు పొందట్లేదు అని అంటే మీ మధ్యలో జరిగిన కార్యాలు కానీ లేఖనము కానీ ఆ కాలంలో సోదమ గుమరో ప్లేస్లో ఆ దేశంలో చెప్పు ఉంటే వాళ్ళు మారు మనసు పొందేవారు అని అంటున్నారు. అంటే ఎంత భయంకరమో చూడండి. Look how tolerable it is, because in those days during Sodom and Gomorrah times, if it have gone preached, maybe perhaps they would have repented, but here people are not. Matthew 12:36. మత్తయి సువార్త 12:36. Matthew 12:36. నేను మీతో చెప్పేది ఏమనగా మనుషుల పలుకు వ్యర్థమైన ప్రతి మాటను గురించి విమర్శ దినమున లెక్క చెప్పవలసి ఉండును. ప్రతి మాట అంటండి. నువ్వు మర్చిపోయావో నీకు గుర్తుందో అవన్నీ నాకు అనవసరం. మీరు మాట్లాడే ప్రతి మాటకి విమర్శ దినములో లెక్క చెప్పవలసి ఉంది. దానికి ప్రిపేర్ అవుతే విచ్చల విడిగా మాట్లాడేసేయండి. Every idle word that a man speaks, he has to give account, not now, even in the things of the past. 2 Peter 2:9. భక్తులను శోధనలో నుండి తప్పించుటకును దుర్నీతి పరులను ముఖ్యముగా మలినమైన దురాశ కలిగి శరీరానుసారముగా నడుచుకొనుచు ప్రభుత్వమును నిరాకరించుచు శిక్షలో ఉంచబడిన వారిని తీర్పు దినము వరకు కావలి ఉంచుటకును ప్రభువు సమర్థుడు. సమర్థుడు ప్రతి దానికి సమర్థుడు. The Lord is an able God. శోధనల నుండి తప్పించగలిగే సమర్థుడు. Lord knows how to deliver the godly out of the temptation. కానీ దురాశ కలిగి శరీరానుసారంగా నడుచుకొనుచు ప్రభుత్వాన్ని నిరాకరిస్తూ అంటే దేవుని వాక్య విధిని కూడా నిరాకరిస్తారు. వాళ్ళు సొంత వాక్యాన్ని ముందు పెట్టుకుని వెళ్ళిపోతూ ఉంటారు వాళ్ళు. And these some people are so negligent to the word of God. అటువంటి వారిని శిక్షలో ఉంచడానికి కూడా తీర్పు దినంలో కూడా వరకు కూడా వాళ్ళకి కావలిగా ఉంచుతారంటే వాళ్ళంతా తిరుగుతారు కానీ వాళ్ళని జాగ్రత్తగా ఉంచుతారంటే తీర్పులోకి తీసుకెళ్ళడానికి. బట్ గాడ్ రిజర్వ్స్ ది అన్జస్ట్ అండర్ పనిష్మెంట్ ఫర్ ద డే ఆఫ్ జడ్జ్మెంట్ కదా. ప్రభు సమర్థుడు కాబట్టి వీరు తెగువ గలవారును స్వేచ్ఛాపరులనై మహాత్ములను దూషింప వెరవకై ఉన్నారు. అంటే ఎవరినైనా కూడా ఎవరి మీదైనా నిందలు వేయడానికి నోటుకొచ్చినట్టు మాట్లాడడానికి కూడా వీరు రెడీగా ఉంటారు. These are presumptuous people, self-will. They are not afraid to speak evil of dignitaries, and they are people who go into the wrong way. కానీ ఇక్కడ మీరు చూసారా వాక్యం ఏం చెప్తుందో? But what does the word has to say? తీర్పు దినము వరకు వాళ్ళని కావలిలో ఉంచడానికి ప్రభు సమర్థుడు అన్నారు చూడండి. అంటే అంత వాళ్ళకు కూడా ఎక్కడ తప్పించుకోకుండా వాళ్ళకి ఈ భూమి మీదనే ఆ తీర్పు దినంలో ఉండే వరకు కూడా వాళ్ళు కొంతమందిని బ్రతికేటట్టు చేస్తారు దేవుడు. బట్ ది అన్జస్ట్ పీపుల్ ది ఈవిల్ పీపుల్ గాడ్ హస్ రిజర్వ్డ్ ఎ స్ట్రాంగ్ పనిష్మెంట్ ఆన్ ది డే ఆఫ్ జడ్జ్మెంట్ సో దట్ దే డోంట్ ఎస్కేప్. 8 to 10.
నీతిమంతుడు వారి మధ్యన కాపురముండి కాపురముండి తాను చూచిన వాటిని బట్టి చూచిన వాటిని బట్టి వినిన వాటిని బట్టి వినిన వాటిని బట్టి వారి అక్రమమైన క్రియల విషయములో దినదినము నీతిగల మనస్సును నొప్పించుకొనుచు వచ్చెను. దినదినము ఎంత బాధ దుఃఖము వచ్చేదో వారి ప్రవర్తన మాటలు వాళ్ళ క్రియలు వాళ్ళ అబద్ధాలు ఎదుట వారిని ఇన్ఫ్లుయెన్స్ చేసే మాటలు అవన్నీ చూసి ఎంతో దుఃఖపడేవారు. These righteous people will be so grieved because they're surrounded by wicked people. They were humiliated, tortured, and all sorts of things took place. 11th verse. 11th verse, verse 11. దేవదూతలు వారికంటె మరి అధికమైన బలము శక్తియు గలవారైనను ప్రభువు ఎదుట వారిని దూషించి వారి మీద నేరము మోపవేరుతురు. అంతే, ఎవరి మీదనైనా సరే నేరం వేయడానికి ముందు వెనక ఆలోచించరు. కానీ మీరు ఆలోచించండి, అది నిజమా అబద్ధమా అన్నది చెక్ చేసుకోండి. అవునా కాదని తెలుసుకోండి. తెలియకుండా దయచేసి ఎవరి మీద నిందలు వేయొద్దు, ధైర్యం చెయ్యొద్దు. డోంట్ బి ర్యాష్, డోంట్ బి క్యాజువల్ ఇన్ జడ్జింగ్ సంబడి హూ దోస్ స్పిరిచువల్ ఎస్పెషల్లీ. ఎఫెషియన్స్ 1:6. ఎఫెషియలకు రాసిన పత్రిక మొదటి అధ్యాయము 6వ వచనం. ఎఫెషియన్స్ చాప్టర్ 1 వర్స్ 6. మనము తన ఎదుట పరిశుద్ధులమును నిర్దోషములనై ఉండవలనని జగత్ పునాది వేయకబడక మునిపే ప్రేమ చేత ఆయన క్రీస్తులో మనలను ఏర్పరచుకొనెను. ఇన్ ఇంగ్లీష్ ఇట్స్ ఇన్ వర్స్ 4. జస్ట్ హాస్ హి చోసెస్ ఇన్ హిమ్ బిఫోర్ ద ఫౌండేషన్ ఆఫ్ ద వరల్డ్ దట్ వి షుడ్ బి హోలీ వితౌట్ బ్లేమ్ బిఫోర్ హిమ్ ఇన్ లవ్. మరలా చదవండి. ఎఫెషియన్స్ రాసిన పత్రిక మొదటి అధ్యాయము 6వ వచనము. ఇన్ ఇంగ్లీష్ ఇట్స్ ఎఫెషియన్స్ చాప్టర్ 1 వర్స్ 4. మనము తన ఎదుట పరిశుద్ధులమును నిర్దోషములనై ఉండవలనని జగత్ పునాది వేయబడక మునిపే ప్రేమ చేత ఆయన క్రీస్తులో మనలను ఏర్పరచుకొనెను. దేవుడు తండ్రి యొక్క దేవుడు ప్రేమతో ఏర్పరచుకున్నారు. ద గాడ్ ద ఫాదర్ విత్ హిస్ లవ్ హస్ చోసెన్ us. చివరిదాకా ఆ ప్రేమలో ఉండేటట్టు మిమ్మల్ని మీరు పరీక్షించుకొని జాగ్రత్త పడండి. బట్ టిల్ ది ఎండ్ ఇట్స్ యువర్ రెస్పాన్సిబిలిటీ టు ఎగ్జామిన్ యువర్ సెల్ఫ్ అండ్ బి రైట్. ప్రార్థన చేసుకుందాం. లెట్ us pray. షాలోమ్.